joined by literally millions of wellness athletes. On average, our doTERRA distribution facilities distribute 600,000 products per day to our customers. In its first 10 years, doTERRA sold more than 200 million bottles, and we're on pace for 70 million in 2018. We source more than 130 different essential oils, grown and harvested in over 40 countries around the world. Countries like Haiti, Bulgaria, Nepal, Kenya, Peru, India, Brazil, Somaliland, and Egypt. Since the beginning, we've set out to source these essential oils in a way that not only ensures their quality, but helps improve the lives of the farmers and artisans who grow, harvest, and distill each essential oil with care. Through our sourcing initiatives globally, we are supporting more than 96,000 jobs and impacting nearly 500,000 lives in our partner countries. We've built schools and water systems, rebuilt homes and hospitals. We've been there as disaster has struck to lift those who have needed our help the most. Because of the generosity of wellness advocates throughout the world, charities like Operation Underground Railroad can expand our efforts to combat sex trafficking and care for those who have been rescued. And in partnership with Mentors International Days for Girls, we have provided thousands of small business loans and educated over 1 million young women around the world. Millions of families around the globe are using essential oils every day, bringing us closer to our goal of having an essential oil in every home. We now have 18 offices around the world supporting our incredible international growth. doTERRA employs over 3,200 people globally, and it is a pretty great place to work. In fact, doTERRA has been named by Forbes one of America's best mid-sized companies for the last 3 years. Our U.S. campus continues to expand with several new projects underway. We've more than doubled our manufacturing capacity to keep up with global demand, and we just broke ground on a brand new state-of-the-art distribution center. The doTERRA childcare center is almost complete, and I'm looking forward to bringing this little cutie to work with me every single day. This year, we took over 2.5 million phone calls in 19 different languages. The Prime Meridian Health Clinic here in Pleasant Grove is well underway, and we're excited to start seeing our first patient beginning early next year. Since our last convention, we've shipped over 1 million kilograms of essential oil around the globe. If you stack every oil ever sold, it would cover the distance from New York to Hong Kong. It's with a deep sense of gratitude we look back at the millions of lives that have been affected. As we look forward to the future, it's hard to imagine what's going to happen. ขอเสียงปรบมือด้วยค่ะเป็นยังไงบ้างคะจากการที่เราได้เห็นเนาะว่าบริษัทอยู่ที่อเมริกาอยู่ที่รัฐยูทาห์เนาะแล้วก็ยิ่งใหญ่มากแล้วก็ผลิตภัณฑ์ดีมากๆวันนี้นะคะผู้ที่จะมาให้ข้อมูลในเรื่องของ product และผลิตภัณฑ์นะคะเดี๋ยวจะขอแนะนำท่านผู้นี้นะคะคุณหมอตาลพัชชัยเรืองศรีนะคะท่านเป็นมีประสบการณ์ด้านธุรกิจเครือข่ายในระดับ world class เลยนะคะท็อปซีของโลกอยู่ในวงการนี้มาเป็น10ปีแล้วก็รายได้ของท่านก็ไม่ธรรมดาค่ะ7หลักนะคะก็ขอเสียงปรบมือให้กับคุณหมอตาลพัชชัยเรืองศรีด้วยค่ะขอบคุณ MC สาวสวยนะครับปรบมือให้เธอด้วยนะครับคุณเก๋น่ารักมากถ้าไหนมาที่นี่เป็นครั้งแรกมาทำยกมือหน่อยครับยกมือหน่อยครับนะฮะหรือถ้าไหนเป็นคนที่เพิ่งฟังข้อมูลdoTERRAวันนี้เป็นครั้งแรกเลยครับยกมือหน่อยครับยินดีต้อนรับคนใหม่ทุกท่านปรบมือต้อนรับทุกท่านด้วยนะครับยอดเยี่ยมมากนะครับซึ่งข้อมูลนะต่อจากนี้ไปนะครับใช้ระยะเวลาเพียงประมาณชั่วโมงนิดๆนะครับเพียงแค่ท่านเปิดใจรับฟังผมเองการันตีว่าทุกท่านจะได้สิ่งที่ดีกลับไปแน่นอนนะครับเอามาดูกันนะครับว่าdoTERRAเป็นยังไงนะครับdoTERRAคือบริษัทแบบไหนเชี่ยวชาญอะไรยังไงเรามาดูกันครับdoTERRAนะครับนะสโลแกนของdoTERRAง่ายๆเลยครับ Pursue What's Pure นั่นก็คือdoTERRAเป็นแบรนด์หรือเป็นบริษัทที่เรามุ่งเน้นในเรื่องของความบริสุทธิ์บริสุทธิ์ยังไงเดี๋ยวเรามาดูกันครับนะครับดอทเทอร่าก่อตั้งขึ้นเมื่อปี2008นะครับปี2008ที่เมืองเพรสเซนต์โกรฟยูทาห์สหรัฐอเมริกา
นะครับแล้วหลังจากนั้นเนี่ยประสบการณ์ไอ้ผลลัพธ์ความสำเร็จนี่ถือว่ายอดเยี่ยมมากๆในอุตสาหกรรมนี้เพียงระยะเวลาเพียงแค่7ปีนะครับสามารถมียอดขายสูงทะลุพันล้านเหรียญซึ่งในอุตสาหกรรมนี้บอกได้เลยว่าไม่มีแบรนด์ไหนนะครับที่สามารถทำสถิติแบบนี้ได้นะครับถ้าเทียบแบรนด์ยักษ์ใหญ่ในวงการธุรกิจเช่นบริษัท Apple นะครับสามารถใช้เวลาเพียง10ปีทะลุพันล้านเหรียญแต่โดยทั่วไปใช้เวลาเพียงแค่7ปีทะลุ 1,000 ล้านเหรียญนะครับก่อตั้งโดย Founder นะครับที่มีประสบการณ์ในอุตสาหกรรมเครือข่ายที่มีประสบการณ์ในอุตสาหกรรม Wellness นะครับโดยเฉพาะ4ใน7ท่านนะครับมีประสบการณ์กับในบริหารบริษัทยักษ์ใหญ่ขึ้นต้นด้วยตัวเองนะครับประสบการณ์ของทั้ง7ท่านนะครับไม่น้อยกว่า200ปีในอุตสาหกรรมเครือข่ายนะครับสิ่งที่สำคัญที่สุดเนี่ยทั้ง7ท่านเนี่ยนะครับมีแพชชั่นที่ตรงกันว่าอยากสร้างบริษัทขึ้นมาสักบริษัทหนึ่งที่จะทำให้คู่คนได้รับสิ่งที่ดีที่มาจากธรรมชาตินั่นคือที่มาของโดจล่านะครับโดจล่าเรามีโรงงานใหญ่ๆอยู่ทั้งหมดอยู่4แห่งไม่ว่าจะเป็นที่แคมปัสนะครับที่เมืองเพรสเซนต์โกรฟที่ยูทาห์นะครับแล้วก็ที่ฮาวายแล้วก็ประเทศจีนและล่าสุดครับล่าสุดโรงงานขนาดยักษ์เราในโซนยุโรปนั่นก็คือที่ประเทศไอร์แลนด์นะที่จะซัพพลายให้กับทุกประเทศในยุโรปนะครับโดยทั้งนั้นเป็นแปลงที่ได้รับรางวัลมากมายนะถูกจัดอันดับเป็นบริษัทที่เจริญเติบโตนะอย่างรวดเร็วจากนิตยสารฟอร์บได้รับรางวัลเป็น product ยอดเยี่ยมในอุตสาหกรรมนี้มากมายหลากหลายนะครับทีนี้เรามาดูกันต่อนะครับโดจราเนี่ยนะครับกระจายหรือว่าขยายธุรกิจไปในทุกภูมิภาคของโลกไม่ว่าจะเป็นยุโรปเอเชียออสเตรเลียอเมริกานะเอ Southeast Asia Southeast Asia ก็เปิดไปแล้ว3ประเทศนะครับมาเลเซียฟิลิปปินส์สิงคโปร์และล่าสุดเห็นไหมครับน้องใหม่อยู่ตรงนี้ครับประเทศไทยซึ่งจะเปิดอย่างเป็นทางการนะไม่ใช่ Grand Opening นะครับคือ Soft Launch เนี่ยนะกลางเดือนมีนาคมอดใจรออีกสักอึดใจเดียวนะครับนะซึ่งโดจราเราตั้งอยู่ที่โอ้ใจกลางกรุงเทพมหานครเลยนะครับนั่นก็คือตึกสิงห์คอมเพล็กซ์นะตรงแยกเพชรบุรีอโศกนะครับสถานที่สวยงามมากหลายๆท่านไปเยี่ยมชมมาแล้วนะครับและที่สำคัญนะครับในยุโรปเห็นไหมครับมีแค่ธงชาติเดียวแต่จริงๆแล้วยุโรปเนี่ยเปิดไปแล้วทุกประเทศนะครับนั่นหมายความว่าท่านสามารถขยายในภูมิภาคยุโรปได้ทุกประเทศแต่ยุโรปมีธงชาติเดียวนะโดจราไม่โอเวอร์เครมนะครับนั่นหมายความว่าเขาถือว่าเป็นหนึ่งรีเจียนเท่านั้นเองนะครับแต่จริงแล้วเปิดทุกประเทศนะครับนี่คือสิ่งที่โดจราขยายธุรกิจไปแล้วในทุกภูมิภาคของโลกเรามาดูกันครับว่าโดจราเนี่ยนะครับโดจราเป็นภาษาละตินนะครับแปลเป็นภาษาอังกฤษก็คือ gift of the earth นะครับของขวัญจากพื้นโลกโดยโดจรามีวิสัยทัศน์หรือ vision สั้นๆง่ายๆนะครับ one drop one person one community at a time แปลว่าอะไรครับแปลว่าเพียงแค่หนึ่งหยดคนต่อคนชุมชนต่อชุมชนเพื่อที่จะ change the world เพื่อที่จะเปลี่ยนแปลงสุขภาพนะจากผลิตภัณฑ์ธรรมชาติที่ได้จากของขวัญจากพื้นดินนี่คือสิ่งที่เป็นวิสัยทัศน์ของโดจรานะครับเรามาดูครับโดจราเป็นบริษัทที่ให้ความสำคัญในด้านของงานวิจัยเราจึงมีนะครับวิทยาศาสตร์เป็นแบ็กอัพนะเรามีสถาบันวิทยาศาสตร์ที่เป็นสถาบันวิจัยร่วมกับโดจราเนี่ยทั้งภูมิภาคในทั้งอเมริกายุโรปและเอเชียออสเตรเลียเนี่ยถึง133สถาบันนะครับสถาบันดังๆในวงการแพทย์ในวงการทางด้านวิทยาศาสตร์เ
ช่นจอห์นฮอปกินส์ดูมิดิคอร์เซ็นเตอร์เซนต์อิริสเบธเฮลท์แคร์ซึ่งสถาบันดังๆเหล่านี้ล้วนแล้วแต่เป็นสถาบันวิจัยร่วมกับดอทล่าดอทล่าเราให้ความสำคัญทางด้านการแพทย์นะครับเรามีแพทย์ผู้เชี่ยวชาญทุกสาขาเลยนะครับเป็นที่ปรึกษาของบริษัทเป็น Medical Advisory Board นั่นแปลว่าดอทล่าเราให้ความสำคัญในการวิจัยทางคลินิกเราให้ความสำคัญการใช้ผลิตภัณฑ์ทางคลินิกนะครับซึ่งหลายๆโรงพยาบาลนะครับถ้าท่านเข้าไปสืบค้นข้อมูลท่านจะเห็นว่าหลายๆโรงพยาบาลนะครับได้ใช้ผลิตภัณฑ์ของดอทล่าอย่างยกตัวอย่างเช่นนะครับนะซึ่งเปิดให้บริการอย่างเป็นทางการตั้งแต่ต้นปี2019นะครับนั่นก็คือ Prime Meridian Healthcare ถ้าดูจากคลิปวิดีโอเมื่อกี้นะครับตึก8ชั้นโรงพยาบาลขนาดใหญ่นะครับให้บริการในทุกแผนกเหมือนโรงพยาบาลทั่วไปแต่ไม่ใช้สารเคมีไม่ใช้ยาใช้ผลิตภัณฑ์ของดอทล่า 100% ตั้งอยู่ที่สำนักงานใหญ่ที่ Pleasant Grove ยูทาห์ถ้าเกิดท่านมีโอกาสไปเมืองยูทาห์นะครับนะท่านสามารถไปตรวจรักษาหรืออะไรไอ้ที่สำนักงานใหญ่ได้เนี่ยโดยที่สิ่งที่หมอจะจ่ายให้กับทุกท่านนั่นก็คือ Essential Oil และก็ผลิตภัณฑ์ของดอทล่าเท่านั้นนะครับนี่ก็คือเป็นแบรนด์เดียวในโลกนะครับที่มีโรงพยาบาลตั้งอยู่ในสำนักงานใหญ่นะเป็นโรงพยาบาลของบริษัทเลยนี่คือสิ่งที่แตกต่างนะครับเรามาดูกันต่อครับว่าดอทล่าให้ความสำคัญในเรื่องของมาตรฐานคุณภาพที่เราเรียกว่า CPTG นะครับผลิตภัณฑ์ Essential Oil หรือผลิตภัณฑ์ของดอทล่าทุกตัวจะอยู่ในเกรดที่เราเรียกว่า CPTG Certified PL Therapeutic Grade แต่ถ้าเกิดใช้ในประเทศไทยนะครับนะคำว่าเทราปติกเนี่ยตามกฎหมายออยเราใช้ไม่ได้ก็จะกลายเป็นเทสเกรดนะครับนี่คือสิ่งที่ดอทล่าให้ความสำคัญคำว่า CPTG นะครับ CPTG เนี่ยจะต้องผ่านการตรวจสอบทางด้านวิทยาศาสตร์ถึง8ขั้นตอนเพื่อให้ได้สิ่งที่พึงประสงค์เท่านั้นสิ่งที่ไม่พึงประสงค์หรือแม้กระทั่งการปนเปื้อนต้องไม่มีแบบ 100% ถึงจะเป็นเกรด CPTG CPTG เนี่ยเขาทำการตรวจ3ขั้นตอนใหญ่ๆ3ครั้ง3รอบนะครับตั้งแต่หน้าโรงกลั่นในพื้นที่ของเกษตรกรนะครับหลังจากนั้นพอสู่โรงงานที่สหรัฐอเมริกาตรวจสอบอีก1ครั้งเพื่อให้ได้คุณภาพที่เราเรียกว่า CPTG และหลังจากนั้นทุกรอบการผลิตจะต้องมีการสุ่มตรวจในทุกๆ15นาทีนะครับเพื่อให้ผลิตภัณฑ์นั้นปลอดภัยอย่างแท้จริงนะครับทีนี้เรามาดูต่อครับนะเพื่อเป็นการตอกย้ำนะครับเพื่อเป็นการตอกย้ำว่าเราได้ผลิตภัณฑ์ที่ปลอดภัยและบริสุทธิ์จริงๆนะครับตรงนี้นะครับจากการรับรองของสถาบัน APRC นะครับทุกล็อตการผลิตผมยกตัวอย่าง Essential Oil นะครับทุกล็อตการผลิตเราจะมีเลขล็อตการผลิตอยู่ใต้ขวดใต้กระปุกใต้กล่องอันนี้เราเรียกว่าหรือภาษาอังกฤษเราเรียกว่า Batch Number ท่านสามารถเอาเลขอันนี้นะครับเข้าไปดูใน source2you.com ซึ่งเป็น third party ที่ดอทล่าทำงานร่วมด้วยนะครับแล้วท่านก็จะเห็นนะครับสิ่งที่ผลิตภัณฑ์ตัวนั้นว่าบริสุทธิ์ขนาดไหนได้รับการรับรองว่าปลอดภัยแล้วก็มีการวิเคราะห์ว่าสารอะไรที่มีประโยชน์ในผลิตภัณฑ์ตัวนั้นทุกตัว 100% ทุกท่านสามารถเข้าไปดูได้นะครับอันนี้เป็นอีก1ขั้นตอนที่ตอกย้ำในเรื่องของความบริสุทธิ์และความปลอดภัยทีนี้เรามาดูครับดอทล่าเป็นบริษัทที่มากกว่าคำว่า Essential Oil นะครับดอทล่าให้ความสำคัญในเรื่องของต้นน้ำกลางน้ำปลายน้ำโดยบริษัททำด้วยตัวเองนะครับดอทล่ามีคำพูดหนึ่งดอทล่าไม่ Build Farm แต่ Build Farmer ผ่านโครงการที่เราเรียกว่า Co-Impact Sourcing
แปลตรงๆก็คือการซอร์ซิ่งที่มีผลโดยตรงนะครับโดยที่เราทำงานร่วมกับเกษตรกรนะครับไม่ใช่แค่หาแหล่งวัตถุดิบที่ดีที่สุดในทุกเขาเรียกทั่วทุกมุมโลกเท่านั้นนะครับโดยที่เราไม่เพียงแต่การันตีการซื้อผลิตภัณฑ์แต่โดยทั่วไปเข้าไปทำงานร่วมกับเกษตรกรแบบครบวงจรนะครับไม่ว่าจะเป็นทางด้านการเพาะปลูกเรามีนักพฤกษศาสตร์ทำงานร่วมกับเกษตรกรอย่างใกล้ชิดเรามีเขาเรียกว่าโรงงานกลั่นอยู่ในพื้นที่ของเกษตรกรเรามีการทำ MOU ที่จะดูแลเกษตรกรในทุกด้านไม่ว่าจะเป็นด้านสาธารณสุขนะด้านสถานศึกษานะครับแล้วก็สาธารณูปโภคความเป็นอยู่ของเกษตรกรแบบยั่งยืนโดยที่โดยทั่วเราไม่ต้องได้วัตถุดิบที่ผ่านมือพ่อค้าคนกลางซึ่งมันส่งผลอะไรครับนะค่าใช้จ่ายอีกมหาศาลที่ผู้บริโภคอย่างเราต้องรับผิดชอบเนี่ยถ้าเวลาเราซื้อวัตถุดิบมาจากพ่อค้าคนกลางตรงนี้ก็จะถูกตัดออกไปนี่คือสิ่งที่โดยทั่วไปทำนะครับยกตัวอย่างภาพที่ทุกท่านเห็นตรงนี้นะครับนี่คือต้นวินเทอร์เกรนต้นวินเทอร์เกรนเนี่ยแหล่งที่มีคุณภาพมากที่สุดในโลกนะครับก็อยู่ในเอเชียของเรานี่เองนะครับนี่คือประเทศเนปาล นะครับนี่คือแหล่งวินเทอร์เกรนที่ดีที่สุดในโลกวินเทอร์เกรนจะอยู่ในโดยเฉพาะเป็นองค์ประกอบหรือวัตถุดิบที่สำคัญในผลิตภัณฑ์ตัวนี้ครับนั่นก็คือ Deep Brew นะครับ Deep Brew Wintergreen เนี่ยออกฤทธิ์ในเรื่องของเอ็นกล้ามเนื้อนะครับการอักเสบการบาดเจ็บอะไรต่างๆนะครับซึ่งเราจะสังเกตเห็นนะครับเดี๋ยวจะเล่าให้ฟังต่อไปนะครับเห็นไหมครับนี่คือตัวอย่างของCoinMax Sourcing เราจะทำ CoinMax Sourcing ในทุกด้านเพื่อช่วยเหลือให้เกษตรกรนะครับทำงานร่วมกับเราอย่างยั่งยืนนะครับเรามาดูครับนี่คือแหล่งวัตถุดิบจากทั่วทุกมุมโลกเลยว่าเราได้ตัวไหนมาจากที่ใดอย่างเช่นลาเวนเดอร์อย่างเงี้ยเราได้จากฝรั่งเศสตอนใต้นะเพปเปอร์มินต์เราได้แหล่งเพาะปลูกที่ดีที่สุดจากอเมริกาเห็นไหมครับนี่คือแหล่งซอร์ซิ่งจากทั่วโลกเลยถ้าดูจากแผนที่โลกดูนะครับในพื้นที่ที่เป็นสีม่วงสีเขียวสีน้ำเงินนี่คือแหล่งซอร์ซิ่งที่เป็นแหล่งซอร์ซิ่งของโดทาร่าทั้งหมดในทุกมุมโลกยกเว้นหลายๆประเทศที่เป็นสีเทาๆแบบนี้ยังไม่มีนะครับรวมถึงประเทศไทยด้วยนะครับยังไม่มีนะครับนะไม่แน่ในอนาคตนะครับว่าถ้าเกิดว่าเรามีวัตถุดิบที่ดีๆนะครับก็อาจจะเป็นไปได้ถามว่าแหล่งวัตถุดิบมีความสำคัญยังไงเรานึกถึงบ้านเราก็ได้ครับสมมติเราจะต้องการบริโภคผมยกตัวอย่างเป็นผลไม้แล้วกันถ้าเราจะบริโภคลิ้นจี่ลำไยคุณภาพดีที่สุดในประเทศไทยต้องเป็นที่ไหนครับเอาลำไยก็ได้ครับที่ไหนดีครับลำพูนใช่ไหมนะแล้วจังหวัดอื่นๆใต้อีสานกรุงเทพปลูกได้ไหมอร่อยเท่าไหมครับหรือถ้าเกิดเราจะบริโภคทุเรียนก็ได้แหล่งที่ดีที่สุดในประเทศไทยคุณภาพดีที่สุดในประเทศไทยต้องเป็นที่นนทบุรีจันทบุรีจริงไม่จริงครับเชียงรายปลูกได้ไหมภูเก็ตปลูกได้ไหมอร่อยเท่าไหมครับแสดงว่าอะไรครับแสดงให้เห็นว่าแหล่งตามธรรมชาติมีผลต่อคุณภาพของวัตถุดิบไม่ว่าจะเป็นผืนดินนะครับอากาศสิ่งแวดล้อมต่างๆนะมีผลต่อคุณภาพของวัตถุดิบโดยทั่วเราให้ความสำคัญเรื่องนี้ครับเราจึงไม่บิวฟาร์มแต่เราบิวฟาร์เมอร์จากทุกแหล่งทั่วโลกนี่คือแหล่งที่ไปที่มาของเรื่องของการทำซอร์ซิ่งซึ่งมันส่งผลดีอะไรต่อเราในฐานะผู้บริโภคเมื่อเราซอร์ซิ่งจากเกษตรกรโดยตรงงบประมาณมากมายที่เราต้องซื้อผ่านพ่อค้าคนกลางเหมือนบริษัทอื่นๆก
็ถูกตัดออกไปมาทำให้เราได้แหล่งที่ดีที่สุดแต่ราคาเข้าถึงได้นี่คือสิ่งที่เดลต้าราทำและก็แตกต่างจากทุกๆแหล่งทั่วโลกนะครับแล้วสิ่งที่สำคัญอีกเรื่องนึงโดยเฉพาะหลายๆท่านที่นะครับเขาเรียกว่าเป็นนักธุรกิจผู้ใจบุญเนี่ยนะคุณหยุดคุณรู้จักโดทรานี่คือเป็นสิ่งที่ใช่เลยโดทราเป็นแปลงที่มีความจริงจังมากในเรื่องของการช่วยเหลือผู้คนที่สมควรช่วยเหลือเกื้อกูลไม่ว่าจะเป็นผู้ยากไร้นะครับเด็กสตรีผู้ชราในทั่วทุกมุมโลกผ่านโครงการที่เราเรียกว่ามูลนิธิ Healing Hand Foundation ยกตัวอย่างประเทศใกล้ๆบ้านเรานี่เลยนะครับแม้ว่าธุรกิจยังไม่ได้เปิดยังไม่ได้ขยายอย่างเป็นทางการที่นั่นนะครับแต่เรามีมูลนิธิ Healing Hand Foundation เรามีโรงพยาบาลที่ดูแลแล้วก็ช่วยเหลือผู้ยากไร้อย่างเช่นประเทศแคนโบเดียนะครับแม้กระทั่งโครงการหนึ่งนะครับเกิดที่จังหวัดเชียงใหม่ผมเพิ่งทราบเมื่อเร็วๆนี้และที่สำคัญที่สุดนะครับเมืองไทยตอนที่บริษัทจะเข้ามาทำการขยายตลาดที่นี่อย่างเป็นทางการเชื่อไหมครับเขาทำเขาทำการสำรวจแล้วก็ดูประเทศไทยมาไม่น้อยกว่า5ปีเรื่องหนึ่งที่สำคัญมากๆนะครับเรื่องหนึ่งที่สำคัญมากๆนะเขาจะให้ผู้บริหารของบริษัทที่จะดูแลประเทศไทยเนี่ยค้นหาหรือเสิร์ฟค้นว่ามูลนิธิไหนบ้างในประเทศไทยที่เราจะให้ความช่วยเหลืออย่างต่อเนื่องและเป็นรูปธรรม2มูลนิธิครับข่าวดีสำหรับประเทศไทยนะครับเบื้องต้นนะครับ2มูลนิธิที่ดลทราให้การช่วยเหลือนะครับนั่นก็คือมูลนิธิโรงพยาบาลเด็กมูลนิธิโรคหัวใจเด็ก2มูลนิธินะครับที่ดลทราให้การช่วยเหลืออย่างจริงจังนะครับถามว่าดลทราจริงจังขนาดไหนมาดูตรงนี้ครับในทุกรีเจียนในทุกมาร์เก็ตในทุกประเทศที่เปิดอย่างเป็นทางการไปแล้วจะมี2ผลิตภัณฑ์ตัวนี้ครับนะผลิตภัณฑ์ตัวหนึ่งชื่อ Roche Lotion ผลิตภัณฑ์ตัวหนึ่งชื่อ Hope Touch Brand 2ผลิตภัณฑ์ตัวนี้เนี่ยถ้านักธุรกิจท่านใดซื้อ2รายการนี้จะทางบริษัทจะไม่มีการหักค่าใช้จ่ายแม้แต่สลึงเดียวเอาเงินทั้งหมดที่ได้จากการจำหน่ายผลิตภัณฑ์2ตัวนี้ลงในมูลนิธิแบบไม่หักค่าใช้จ่ายแบบ 100% เต็มนี่คือความจริงจังนะความเขาเรียกว่าจริงจังของบริษัทในการที่จะช่วยเหลือผู้คนเขาไม่ได้ทำ CSR นะครับแต่เขาช่วยเหลืออย่างต่อเนื่องและจริงจังนะครับโดยทาร่าเปิดมาแล้วจะครบปีที่13ในเดือนเมษายนนี้นะครับแต่ Healing Hand เนี่ยเปิดมาแล้วจะครบ11ปีในเดือนเมษายนนี้เช่นเดียวกันแต่บริษัทบริจาคเงินไปแล้วเป็นมากกว่า1,000 ล้านบาทนะช่วยเหลืออย่างจริงจังประเด็นนั่นหมายถึงอะไรครับนั่นหมายถึงว่าเราทำธุรกิจและเรายังได้ช่วยเหลือผู้คนไปด้วยอันนี้คือสิ่งที่อาจจะเป็นแรงบันดาลใจสำหรับทุกท่านหรือบางท่านนะครับในเรื่องนี้มาดูกันครับว่าผลิตภัณฑ์ของโดทรานะครับ Essential Oil ของโดทราหรือผลิตภัณฑ์ของโดทราเนี่ยมันเอฟเฟคทีฟขนาดไหนเรามาดูกันครับจริงๆแล้วเนี่ยเวลาร่างกายเราเกิดการเจ็บป่วยนะครับเจ็บป่วยผมยกตัวอย่างเช่นการเจ็บป่วยชนิดรุนแรงที่มีการติดเชื้อเข้าไปในร่างกายยกตัวอย่างการติดเชื้อไวรัสหรือแบคทีเรียไวรัสหรือแบคทีเรียทั้งหลายส่วนใหญ่มันก็จะอยู่นอกเซลล์ซึ่งทันทีนะครับนะมันก็จะอยู่ภายบริเวณนอกเซลล์แต่สิ่งที่มัน อย่างการติดเชื้อไวรัสเนี่ยเชื้อไวรัสเนี่ยมันจะมีความสามารถพิเศษในการทะลุผนังเซลล์หรือเราเรียกว่า outer cell membrane เนี่ยทะลุเข้าไปอยู่ในแกนกลางของเซลล์นะยาส่วนใหญ่นะอาหารเสริมหรือสมุนไพรส่วนใหญ่มันเป็น water based เพราะฉะนั้นน้ำกับน้ำมันมันจึงไม่สามารถเข้าไปทะลุผนังเซลล์เข้าไปควบคุมนะไอเชื้อการติดเชื้อภายในเซลล์ได้แต่โมเลกุลของ essential oilโมเลกุลของผลิตภัณฑ์ของโดทรานะเบสของเขาเป็นออยล์เป็นเอสเซนเชียลออยล์เพราะฉะนั้นน้ำมันกับน้ำมันนะครับมันก็จะสามารถทะลุผนังเซลล์เข้าไปควบคุมนะ
การแพร่กระจายของเชื้อนะทำให้เซลล์ของเราแข็งแรงนี่คือสิ่งที่เรากล้าพูดว่าโดยตรงนั้นก็คือผลิตภัณฑ์ที่เข้าไปทำงานในระดับเซลล์อย่างแท้จริงและทีนี้ถามว่าความเข้มข้นความบริสุทธิ์ของผลิตภัณฑ์โดยตรงนั้นเป็นยังไงพวกเราลองดูยกตัวอย่างตรงนี้นะครับหลายท่านอาจจะเคยทานชาพวกเปปเปอร์มินต์ชาพวกโรสแมรี่หรืออะไรต่างๆเพียง1หยดเนี่ยพวกเรา1หยดของเอสเซนเชียลออยล์มันมีความเข้มข้นเท่ากับท่านทานชาเปปเปอร์มินต์เนี่ยถึง28แก้วนี่คือความเข้มข้นหรือ potent หรือประสิทธิภาพของผลิตภัณฑ์เอสเซนเชียลออยล์ของโดทาร่าเรามาดูต่อนะครับผลิตภัณฑ์ของโดทาร่าเนี่ยมันปลอดภัยและมันบริสุทธิ์ขนาดไหนนะครับเกรดของผลิตภัณฑ์ของโดทาร่าเป็นยังไงดูต่อครับผลิตภัณฑ์เอสเซนเชียลออยล์ที่อยู่ในท้องตลาดโดยทั่วไปจะมีอยู่4เกรดนะจะมีอยู่4เกรดเกรดที่พวกเราเห็นตามช็อปนะตามสปาอะไรต่างๆตามเคาน์เตอร์แบรนด์ต่างๆไม่ว่าจะเป็นพวกไอโรมาทั้งหลายทั้งแหล่เกรดนี้เราเรียกว่าซินเทติกนะเกรดสังเคราะห์ซึ่งเป็นกลิ่นสังเคราะห์อาจจะทำให้ท่านรู้สึกดีจากกลิ่นหอมแต่มันไม่บริสุทธิ์และมันยังมีสารเคมีนะครับเพราะว่าการสังเคราะห์นี้เขาต้องใช้เคมีกันเหนียวนำนะครับอันนี้เราจะเห็นเยอะแยะมากมายในห้องตลาดนะควันโพยพุ่งแบบนี้ฮะที่เขาจุดๆแบบนี้แต่นี้ไม่ใช่นะนี่คือ essential oil ไอ้เกรด CPDG เกรดที่2ที่เราจะเห็นในอุตสาหกรรมอาหารเยอะแยะมากมายครับเช่นอุตสาหกรรมเบเกอรี่นะครับเราทานไอ้น้ำมันที่หยดในสลัดอะไรทั้งหลายทั้งแหล่นั่นก็คือฟู้ดเกรดนะก็จะมีเยอะพอสมควรในห้องตลาดและเกรดที่ใช้ในทางการแพทย์ใช้ในทางการบำบัดนะก็คืออะไรก็ตามที่มีองค์ประกอบของน้ำมันหรือ essential oil ซึ่งก็จะใช้ในทางการแพทย์หรือทางการบำบัดอันนี้อาจจะอยู่ในพวกยาหรือครีมหรืออะไรต่างๆเจลอะไรต่างๆนะครับสิ่งที่โดทาร่านะครับทั้ง3เกรดที่กล่าวถึงไม่ใช่ผลิตภัณฑ์ของโดทาร่าโดทาร่าเป็นเกรดสุดท้ายครับสีเหลือง CPTG เกรด Certified PL Therapeutic Grade อย่างที่บอกนะครับว่ามันบริสุทธิ์มันปลอดภัยแบบ 100% นะครับอ่านมาดูต่อครับว่าวิธีการใช้น้ำมันหอมระเหย เกรดบำบัดเนี่ยเขาใช้กันยังไงมีวิธีการใช้แบบไหนได้บ้างยกตัวอย่างนะฮะ1วิธีแรกเลยวิธีแรกเห็นไหมสัญลักษณ์ก็คือตัว A นะถ้าเราดูคู่มือของผลิตภัณฑ์ถ้ามี A นะครับอยู่ใต้ผลิตภัณฑ์ตัวนั้นนั้นๆแสดงว่าผลิตภัณฑ์ตัวนั้นสามารถใช้กลิ่นบำบัดหรืออโรมาติกหรืออโรมาหรือภาษาไทยแปลว่าสุคนธบำบัดเคยได้ยินไหมครับสุคนธบำบัดซึ่งก็มีการสอนในสถาบันทางการแพทย์คณะเภสัชคณะแพทย์หลากหลายนะครับสุคนธบำบัดนะหลายๆสถาบันสอนมาหลายปีเลยทีเดียวนะครับในประเทศไทยเรานะครับทีนี้ผมยกตัวอย่างแบบนี้นะยกตัวอย่างผลิตภัณฑ์4ตัวนี้นะครับยกตัวอย่างเช่นเปปเปอร์มินต์เปปเปอร์มินต์ก็คือสารแหน่บ้านเรานี่แหละนะครับเปปเปอร์มินต์เนี่ยเป็นผลิตภัณฑ์ที่น้ำมันหอมระเหยของเขาเนี่ยนะใช้เกี่ยวกับระบบทางเดินหายใจนะทำให้เรามี energy มันสดชื่นว่าทันทีที่ท่านสูดดมเข้าไปเราจะรู้สึกเย็นรู้สึกสดชื่นท่านที่มีปัญหาเรื่องระบบทางเดินหายใจนะครับท่านทดสอบได้เลยนะครับเพียงแค่หนึ่งหยดท่านที่มีปัญหาเรื่องภูมิแพ้อันนี้ยอดเยี่ยมมากครับเห็นผลเป็นนาทีนะเห็นผลเป็นนาทีท่านจะรู้สึกผ่อนคลายและจะดีขึ้นอย่างรวดเร็วผลิตภัณฑ์ตัวที่2ที่ผมเองส่วนตัวประทับใจมากๆนั่นก็คือลาเวนเดอร์ลาเวนเดอร์เนี่ยจริงๆแล้วในท้องตลาดนะจะเป็นอีกผลิตภัณฑ์หนึ่งเป็นน้ำมันหอมระเหยอีกตัวหนึ่งที่ส่วนใหญ่จะอยู่ในผลิตภัณฑ์สกินแคร์เยอะมากๆในหลายๆแบรนด์ที่เป็นเคาน์เตอร์แบรนด์ที่เป็นไฮเอนด์ต่างๆแต่มันมีปริมาณที่เล็กน้อยเท่านั้นเองนะตัวผมเองตอนที่ใช้แรกๆเนี่ยตัวเองจะมีปัญหาเรื่องการนอนหลับนะหลับไม่ลึก
Deep Sleep นี่ถ้าเกิดเอาใช้นาฬิกาจับเนี่ยจะสังเกตเห็นเลยนะครับว่าไม่ใช่แค่ตัวผมเองมีปัญหาไอเพียงแค่คนเดียวแล้วพวกเราเชื่อไหมครับคนส่วนใหญ่ที่อายุ30อัพขึ้นไปเนี่ยผมดูข้อมูลล่าสุดของกรมสุขภาพจิตนะพวกเราเชื่อไหมครับ 30-40% ของประชากรไทยมีปัญหาเรื่องการนอนหลับประชากรไทยมีอะเลเซประมาณร่วมๆ70ล้านคนแล้วกันนะครับ 30-40% จำนวนเท่าไหร่ครับ10กว่าล้านคนนะครับที่มีปัญหาเรื่องการนอนหลับนะทุกท่านลองเช็คตัวเองได้นะครับเอานาฬิกาที่เขาจับเขาเรียกว่าคุณภาพการนอนอันนี้วัดได้เลยนะครับซึ่งผมเองเนี่ยก่อนหน้านู้นเคยเป็นไหมครับหลับหลับตื่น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 หลับหลับนะตื่นเช้ามาเรายังงัวเงียอยู่เลยผมเองใช้ลาเวนเดอร์เนี่ยหยดใส่เพื่อกระจายกลิ่นนะสูดดมก่อนนอนแล้วก็ทาหลังหูทาตามจุดชีพจรต่างๆมันทำให้เราหลับลึกตื่นเช้าขึ้นมาเราสดชื่นไม่งัวเงียอันนี้ยอดเยี่ยมมากนอกจากอีกวิธีหนึ่งนะครับล่าสุดอันนี้ประสบการณ์ตรงถ้าท่านไหนสังเกตผมถ้าดูที่คิ้วนี่นะครับผมเพิ่งไปผ่าตัดมาเมื่อ7วันที่แล้วนะครับหมอที่ผ่าตัดเขาให้แอนตี้ไบโอติกแล้วก็ออยเมนต์นะซึ่งเป็นตัวที่ป้องกันการติดเชื้อให้ทาผมไม่ทาผมใช้ลาเวนเดอร์ทาแล้วแผลแห้งสนิทดีเร็วมากๆนะเมื่อวันก่อนเมื่อวันวานนะฮะวันซืนสิไปตัดไหมเขาบอกทำไมแผลสวยจังเลยปกติแล้วเขาไม่สวยขนาดนี้นะนี่แค่7วันเราก็คุยกับหมอที่รู้จักกันเนี่ยบอกยูรู้ไหมว่าทำไมเราไม่ใช้ออยล์เมนต์ของยูเลยนะแต่เราใช้ลาเวนเดอร์เราใช้เอสเซนเชียลออยล์ผมป้ายผสมกับไอ้โคโคนัทออยล์นะครับแผลแห้งเร็วมากและถ้าเกิดแผลสดอันนี้ท้าพิสูจน์เลยนะครับแผลสดเนี่ยนะต่อไปนี้เราไม่ต้องใช้พวกโปรวินีนหรืออะไรต่อไปยาดงยาแดงอะไรต่างๆทำความสะอาดแผลด้วยน้ำเปล่าล้างด้วยน้ำเกลือให้สะอาดแล้วหยดลาเวนเดอร์ลงไปการฮีลลิ่งของแผลการเตะของแผลนะจะเร็วมากๆนี่คือประสบการณ์ตรงเลยหลานสะใภ้ทำกับข้าวแล้วมีดบาดตรงนิ้วชี้นะเวิร์กเลยนะครับมีดบาดนะมีดปอกผลไม้เนี่ยคมมากปรากฏว่าเป็นแผลลึกเลยหลังจากนั้นให้เธอล้างนะล้างด้วยสบู่ให้สะอาดแล้วก็หลังจากนั้นหยดลาเวนเดอร์ใส่แล้วก็บีบทิ้งไว้ไม่กี่นาทีนะครับเลือดหยุดไหลและหลังจากนั้นทุก 2-4 ชั่วโมงหยดไป1หยดนะทำความสะอาดหยดไป1หยด3วันเท่านั้นเองครับแผลแห้งสนิทดีแล้วไม่มีเขาเรียกร่องรอยของแผลเป็นอันนี้ยอดเยี่ยมมากนะครับอีกตัวหนึ่งที่ผมชื่นชอบ Adaptive นะหลายท่านเคยใช้แล้ว Adaptive เนี่ยมันเป็นตัว Oil Brand นะครับเป็น Oil Brand ที่เป็นสูตรเฉพาะของ doTERRA ที่เขาออกแบบมาเพื่อ Shooting เพื่อทำให้ทุกท่านผ่อนคลายและโฟกัสยกตัวอย่างเหมือนสมมติ MC คุณเก๋นะสมมติเราจะออนสเตจแบบนี้รู้สึกประหม่าตื่นเต้นลองท่านลองทาดูนะครับหลังหูนะทาหลังหูนวดๆและสูดดมสักเสร็จไม่เกิน15นาทีแล้วก็ขึ้นเวทีเราจะโฟกัสเราจะไม่ประหม่าอันนี้ผมเทสกับหลานชายใครเคยมีปัญหาเรื่องเด็กวัยรุ่นติดเกมแล้วก็ติดเกมติดคอมพิวเตอร์แล้วเวลาเราไปยุ่งกับเขาเนี่ยเขาเวียนเคยเจอไหมครับนี่ประสบการณ์ตรงเลยถ้าเขาเล่นเกมนะบอกให้ไปอาบน้ำบอกให้ลูกไปทานข้าวเป็นกาแฟกาแฟไม่ต้องไปทำอะไรกับเขาทั้งสิ้นนะครับผมก็ย้ายขึ้นดีฟิวเนี้ยเอาไปไว้ข้างคอมพิวเตอร์เขานะไปยืนเก้าอี้หลังเขาเนี่ยเอาAdaptiveเนี่ยป้ายหลังหูแล้วก็นวดไปเรื่อยๆนะนวดไปเนี้ยก็คุยไปพวกเราเชื่อไหมครับไม่เกิน15นาที
ผมเรียกหลานว่าน้องน้องมาทานข้าวได้แล้วครับพฤติกรรมเปลี่ยนไปเลยพวกเราอันนี้ใครไม่เชื่อลองดูแต่ผมจะใช้ Adaptive เนี่ยทุกๆเช้าในการก่อนจะนั่งสมาธิเวลาเคยเป็นไหมครับท่านไหนที่เคยนั่งสมาธิบ่อยๆเนี่ยบางครั้งเวลาถ้าจิตเราไม่สงบเนี่ยมันจะวอกวอกแวกแวกเคยเป็นไหมครับผมจะก่อนนั่งสมาธิตอนเช้าผมจะเปิดเพลง relaxing music ก็คือเปิดเพลงบรรเลงเบาๆเปิดเบาๆนะครับและเอา adaptive เนี่ยนวดหลังหูสูดปื้ดๆลึกๆสัก4ครั้งนวดฝ่ามือฝ่าเท้าและหลังจากนั้นสัก5นาทีนะครับค่อยๆหลับตาลงแล้วก็นั่งสมาธิมันจะทำให้เราเขาเรียกว่าเข้าฌานได้อย่างรวดเร็วไม่เชื่อลองดูนะครับไม่เชื่อลองดูตัวนี้เป็นอีกตัวนึงที่ประทับใจมากและอีกตัวหนึ่งเป็นออยล์เบลนด์เช่นเดียวกันนะครับออยล์เบลนด์แปลว่า1ตัวของออยล์อย่างเช่น Adaptive Breathe ตัวนี้เนี่ยเป็นตัวที่เป็นสูตรเบลนด์ของโดตาร่าที่มีน้ำมันออกระเหยอยู่ถึง7ชนิดอยู่ในนี้นะครับซึ่งล้วนแล้วแต่ส่งผลในเรื่องระบบทางเดินหายใจทั้งเส้นนะครับผมเองจะมีปัญหาเรื่องแอสมาหอบหืดอยู่ทางเหนือนะครับช่วงฤดูหนาวพฤษภาพฤศจิกาธันวามกราคมกุมภาทุกๆปีถ้าเป็นหนักๆเข้าจะต้องใช้ยาพ่นอันนี้เป็นประจำเลยแม้กระทั่งใช้อาหารเสริมมายาวนานร่วม20ปีก็ยังมีอาการอยู่แล้วตกกลางคืนสิ่งที่เป็นใครเคยเป็นบ้างครับหอบหืดท่านไหนเคยเป็นไหมครับใครมีญาติคนรู้จักเป็นไหมครับตอนกลางคืนเราก็จะไอแห้งๆเพื่อที่ขับลมนะมันจะดันลมออกมานี่คือสิ่งที่เราเองผมเองเป็นหลังจากใช้บรีฟนี่มา6เดือนพวกเราไม่มีปัญหาเรื่องพวกนี้อยู่เลยใครที่มีปัญหาเรื่องภูมิแพ้หวัดอะไรเงี้ยผมอยากให้ท่านลองนะเพียงแค่สูดดมแล้วก็ทาหลังหูนะหลานตัวเล็กๆเป็นหวัดนะครับผมใช้ตัวเบรดเนี่ยทาหลังหูแล้วก็นวดฝ่าเท้าให้ไม่เกิน15นาทีน้ำมูกใสๆหยุดไหลอันนี้น่าสนใจมากนะครับทีนี้ถามว่าวิธีการใช้อารม่าทำไมมันได้ผลขนาดนี้เรามาดูตรงนี้ครับมาดูตรงนี้ครับดูดีๆนะครับนะในโพรงจมูกของเราเนี่ยนะผมถามทุกท่านอย่างนี้เวลาท่านเดินผ่านแหล่งที่มีกลิ่นเหม็นๆเช่นท่อน้ำท่อระบายน้ำก็ได้ที่กลิ่นแรงๆหรือจุดที่เขาทิ้งขยะ ก็ได้ทันทีที่เราสูดปื๊ดเข้าไปเนี่ยรู้สึกเป็นยังไงครับคือแทบจะอ้วกเลยใช่ไหมทำไมมันทำงานเร็วขนาดนี้ดูดีๆนะครับนะในโพรงจมูกของเราเนี่ยนะหลังโพรงจมูกเนี่ยมันจะมีเส้นประสาทสมองคู่ที่1อยู่เราเรียกว่า olfactory nerve นะเส้นประสาทสมองคู่ที่1เนี่ยมันเป็นเส้นประสาทสมองที่เป็นตัวรับกลิ่นและโมเลกุลของกลิ่นและหลังจากนั้นมันก็จะส่งคำสั่งนี้ไปยังสมองส่วนลิมบิกทั้ง5ส่วนนี้เห็นหรือยังครับซึ่งมันใช้ระยะเวลาในการเดินทางเพียงแค่2นาทีเท่านั้นเองนะเดินทางจากโพรงจมูกไปถึงตรงนี้เนี่ยแค่20วินาทีนะแล้วหลังจากนั้นเนี่ยเห็นไหมครับหลังจากนั้นเนี่ยมันก็จะแปลงเป็นโมเลกุลเข้าสู่กระแสเลือดเดินทางไปยังอวัยวะเป้าหมายเราเนี่ยในทุกส่วนภายในระยะเวลาเพียงแค่20นาทีมันถึงรวดเร็วขนาดนี้อาผมถามทุกท่านตรงๆอย่างนี้เคยมีประสบการณ์เรื่องการผ่าตัดมาไหมครับหลายท่านเคยใช่ไหมครับการผ่าตัดในทางการแพทย์เนี่ยมีวิธีการระงับความรู้สึกอย่างหลายรูปแบบเช่นทานยาก็ได้นะเพื่อให้นอนหลับนะหรือฉีดก็ได้ฉีดจับร็อกที่เส้นประสาทหรือฉีดเข้าเส้นก็ได้เพื่อระงับความรู้สึกแต่วิธีรูปที่รวดเร็วที่สุดคือดมยาสลบจริงไม่จริงหมอก็จะบอกว่านะหมอดมยาสลบก็จะบอกว่าสูดหายใจเข้าลึกๆนะนับ1ถึง10 1 2 3ยังไม่ทันถึง10ป๊อกเลยหลับเลยเห็นหรือยังครับนี่คือวิธีการสูดดมมันจึงเป็นวิธีการ
ทำให้โมเลกุลเข้าสู่ร่างกายของเราเนี่ยได้อย่างรวดเร็วที่สุดนะครับมาดูต่อนะครับวิธีการอีกวิธีการหนึ่งก็คือการทาการทาเราสามารถทาลงบนผิวตรงๆนะหรือการเจือจางน้ำมันชนิดหนึ่งเช่นน้ำมันมะพร้าวเพื่อนำน้ำมันหอมเข้าสู่เซลล์ในเชิงลึกหรือเราเรียกว่าไอตัวนำพาเนี่ยเราเรียกว่า carrier oil นะครับหรือถ้าเกิดทาบนจุดที่เป็นจุดอุณหภูมิในร่างกายนะเช่นจุดที่ข้อมือข้อพับหลังหูฝ่ามือฝ่าเท้าเราจะทาตรงๆลงบนผิวก็ได้นะแต่ส่วนใหญ่ถ้าเพื่อเพิ่มประสิทธิภาพในการซึมเข้าสู่เซลล์เนี่ยนะสู่ผิวเนี่ยเราก็จะได้รูปนะครับดูอย่างนี้นะครับดูนะครับถ้าเกิดเราทาน้ำมันเอสเซนเชียลออยล์เนี่ยลงบนผิวโดยตรงมันจะลงไปไม่ได้ลึกมากน้ำมันหอมระเหยชื่อมันก็บอกแล้วนะครับว่าน้ำมันหอมระเหยมันก็จะระเหยออกอย่างรวดเร็วแต่ถ้าเราผสมกับเฟรชเนตโคโคนัทออยล์เดี๋ยววันนี้มีให้เทสด้วยนะครับนะเวลาเราไดลูทหรือผสมกับน้ำมันมะพร้าวนะครับเห็นไหมครับมันจะทำให้เราประหยัดออยล์มันจะทำให้บริบูรณ์ของออยล์เนี่ยลงไปในผิวหนังเราเนี่ยลึกถึงเลเยอร์ที่3เลยเห็นไหมครับนะเพราะฉะนั้นตัวที่ผมจะใช้เป็นประจำเลยทุกเช้าและก่อนนอนยกตัวอย่าง2ตัวนี้นะครับทุกเช้าผมจะใช้ตัวบาลานซ์ตัวนี้เป็นเรนออยล์นะนวดเพื่อปรับสมดุล my and mood นะ my and mood และปรับสมดุลการไหลเวียนเลือดด้วยนะครับผมก็จะเอาผสมบาลานซ์ประมาณ 1-2 หยดผสมกับน้ำมันมะพร้าวนะแต่ถ้าเป็นช่วงกลางคืนเพื่อส่งเสริมทำให้เราหลับลึกมากขึ้นนะผมก็จะผสมโคพาอิบ้าลงไปด้วย 1-2 หยดนะครับนวดฝ่ามือฝ่าเท้าหลังหูนะครับนวดสัก5นาที10นาทีก่อนนอนมันจะทำให้พวกเราหลับลึกนะตัวโคพาอิบ้านี่เป็นอีกตัวหนึ่งที่มันเป็นตัว high antioxidant มันเป็นตัวที่มีผลต่อหลายระบบในร่างกายของเรานะครับไม่ว่าจะเป็นระบบทางเดินอาหารหัวใจหลอดเลือดระบบประสาทนะมันเป็นตัวที่มีผลต่อสารต้านสารอนุมูลอิสระค่อนข้างสูงนะในทางการแพทย์เนี่ยนะครับโคพาอิบ้าเนี่ยนะมันทำงานคล้ายๆกับ CBD ในน้ำมันกัญชาแต่สิ่งที่มันแตกต่างจากน้ำมันกัญชาก็คือมันจะไม่ไปกระตุ้นที่รีเซ็ตเตอร์ทุกวันรีเซ็ตเตอร์ที่สมองเพราะฉะนั้นมันจะไม่ส่งผลต่อการเสพติดนี่คือสิ่งที่แตกต่างมันระงับอาการปวดได้ค่อนข้างดีเลยนะครับมีหมอฟันหลายคนที่อยู่ในทีมงานนะครับเช่นที่มีนบุรีนะครับนะแล้วก็ที่อำเภอแม่สอดจังหวัดตากนะคุณหมอฟันเนี่ยใช้โคลพายบ้านเนี่ยทาบริเวณด้านนอกเลยนะไม่ใช่ด้านในนะบริเวณที่ลูกค้าคนไข้เนี่ยมาถึงยังไม่ถึงคิวที่จะตรวจรักษาเนี่ยปวดมากเนี่ยเขาจะให้โคลพายบ้านทาเพียงแค่ไม่กี่นาทีมันระงับหรือบรรเทาอาการปวดได้อย่างรวดเร็วมากๆนะแต่ผมเองจะใช้โคพาอิบ้าเนี่ยอีกเรื่องหนึ่งก็คือเรื่องของผิวหน้านะครับผมใช้โคพาอิบ้าเฟรนกินเซนนะโรสแมรี่ทีทรีออยล์ผสมกับโคโคนัทออยล์นะลดริ้วรอยและทำให้ผิวหน้าเรากระชับก่อนหน้านี้ปัญหารูขุมขนค่อนข้างกว้างเลยนะเดี๋ยวนี้เนี่ยนะมันดีขึ้นเยอะมากอันนี้ใช้มาประมาณ5เดือน6เดือนแล้วนะตอนนี้ปีนี้อายุ56ปีกว่าๆแล้วนะย่างเข้าสู่ปีที่57แต่ผิวหน้าเนี่ยเราจะเห็นชัดริ้วรอยเนี่ยมันจะกระชับดีมากๆเลยนะผมจะใช้ไอ้2เรื่องนี้ด้วยนะครับแล้วก็อีกตัวหนึ่งก็คือ Deep Blue เนี่ยมันมีส่วนผสมตัวหลักก็คือสารสกัดจากวินเทอร์กรีน
วินเทอร์เกรนเนี่ยมันจะช่วยในเรื่องของกล้ามเนื้อเอ็นนะเกี่ยวกับเรื่องของระงับการปวดนะการอักเสบได้ค่อนข้างดีนะคือท่านไหนที่ออกกำลังกายนะก่อนจะออกกำลังกายหลังออกกำลังกายหรือคนที่มีปัญหาเรื่องออฟฟิศซินโดรมตัวนี้ใช้ได้ดีมากๆนะหรือคนที่มีปัญหาเรื่องไมเกรนนะอยากให้ทุกท่านมีประสบการณ์นะครับถ้าเกิดว่าไปเจอลูกค้าหรือ prospect มีปัญหาเรื่องไมเกรนหยดดีบรู1หยดเพปเปอร์มินต์1หยดนะครับเบรนแล้วก็นวดกลางศีรษะนวดบริเวณขมับนะนวดบริเวณขมับแล้วก็ทุกที่เหลือไอ้ที่มันติดอยู่ฝ่ามือนวดที่ฝ่ามือนะไม่เกิน10-15นาทีนะครับอาการปวดไมเกรนจะผ่อนคลายอย่างรวดเร็วนะครับนี่คือวิธีการทาวิธีการใช้ essential oil ในช่องทางที่2ทีนี้วิธีการใช้ช่องทางที่3ของการใช้ essential oil นั่นก็คือ internal นะการใช้ภายในง่ายๆสุดก็คือท่านสามารถหยดใส่ในแก้วน้ำแบบนี้ในทุกๆเช้าผมจะหยดออนการ์ดการ์ดก็คือการป้องกันออนการ์ดนี่เป็นเบรนออยนะครับซึ่งมันเป็น protective brandมันเป็นออยล์ที่ป้องกันการติดเชื้อโดยเฉพาะเชื้อไวรัสและแบคทีเรียนะมีการทดลองมีงานวิจัยเยอะแยะมากมายที่น่าสนใจเกี่ยวกับตัวออนการ์ดนะซึ่งตื่นเช้ามาเนี่ยผมก็จะหยดออนการ์ด1หยดนะเลมอน 1-2 หยดในน้ำร้อนๆนะออกร้อนนะครับอุ่นๆออกร้อนนะและก่อนที่ท่านจะทานเนี่ยท่านสูดจากไอที่มันพวยพุ่งขึ้นมานะสูดดมเข้าไปท่านจะรู้สึกผ่อนคลายมากๆนะแล้วตอนเย็นเช่นเดียวกันนะครับอย่างตอนนี้ช่วงทำงานหนักๆเนี่ยใช้เสียงเยอะปกติแล้วเวลาใช้เสียงเยอะๆเนี่ยเย็นๆเสียงจะแหบและมีเสลดแต่ต็อกเลอร์หลังจากที่ใช้ออนการ์ดกับเรมอนออยเนี่ยนะปัญหาเหล่านี้เนี่ยไม่มีเลยนะไม่มีเลยท่านไหนที่มีปัญหาเรื่องภูมิแพ้หลานสาวที่แพ้อย่างหนักเลยตั้งแต่เขาคลอดลูกคนแรกเอาง่ายๆนะอดีตนางงามนะพวกเราแต่ขาเขอเนี่ยใส่เกงขาสั้นไม่ได้แล้วตั้งแต่คลอดลูกมาพอเขาจะเกาเป็นแผลเป็นลายเลยไปหมดเลยนะหน้าตาสวยแต่ใส่เกงขาสั้นไม่ได้อะนึกภาพไหมฮะมันเป็นความทุกข์ทรมานของผู้หญิงคนหนึ่งนะปรากฏว่านางก็ทาไอใช้2ตัวเนี้ยผมแนะนำให้ใช้2ตัวนี้นะทานเช้าเย็นและเวลามีอาการคันตามผิวหนังเธอก็จะเอาเอออนการ์ดเนี่ย1หยด2หยดผสมกับโคคอนัทออยล์ประมาณ10หยดทาบริเวณที่คันทั้งหมดเลยเดี๋ยวนี้ปัญหาคันเป็นไอแพ้อะไรต่างๆเนี่ยดีขึ้นเยอะมากมันเป็นสวรรค์เลยคือเมื่อก่อนเนี่ยเธอเป็นคนไข้ประจำอยู่ที่บำรุงราษฎร์ในเรื่องของการแพ้เนี่ยนะใช้ยาเยอะมากใช้ยาหนักมากพวกเราก็รู้อยู่แล้วนะครับว่ายาสุดท้ายก็คือไซเฟกหรืออาการข้างเคียงที่เราได้จากเคมีนะเขาใช้ยาเป็นรูปๆ20ปีนะครับแต่ตอนนี้ไม่มีปัญหาแล้วไม่ต้องใช้ยาอีกต่อไปอันนี้คือยอดเยี่ยมมากและอีกตัวหนึ่งครับไดเจสเซนเนี่ยถ้าเกิดใช้เข้ามาในประเทศไทยนะครับชื่อนี้ไม่สามารถใช้ได้นะครับตามกฎหมายอย.คือตรงๆแบบนี้ไม่ได้นะเขาจะชื่อเซนเจสนะอันนี้จะเปลี่ยนใหม่เป็นชื่อเซนเจสแต่เวลาเราดูวิธีการใช้เราเรฟเฟรนซ์ไอ้คู่มือจากอเมริกานะเวลาจดทะเบียนในเมืองไทยเนี่ยเอาง่ายๆอินเทอร์นอลเราแทบจะไม่เห็นเลยเพราะประเทศไทยจดแบบนั้นไม่ได้ก็จะจดแค่ชูบิโก้และอาโรมาเท่านั้นแต่จริงคู่มือหรือเรฟเฟรนซ์ท่านสามารถที่จะดูจากคู่มือของต่างประเทศได้เลยนะใช้ได้ตามนั้นเห็นไหมครับวิธีใช้ไหม ATIN A ก็คืออโรมา T ก็คือ Tropical I ก็คือภายใน N ก็คือไม่ต้องได้หลูดก็ได้คือตรงๆลงบนผิวได้เลยทีนี้วิธีอีกวิธีหนึ่งนะครับหยดใส่เวจี้แคปที่บริษัทมีแคปซูลผักซึ่งเป็นเอแคปซูลเปล่าท่านสามารถหยดออยล์แบบนี้ลงในแคปซูลแล้วก็ทานได้อย่างเช่นตัวต้านการติดเชื้อชนิดที่แบบเฉียบพันมากๆรุนแรงการติดเชื้อหนักๆเนี่ยผมจะแนะนำให้ใช้ออริกาโน
ซึ่งออริกาโน่เนี่ยมันค่อนข้างเผ็ดร้อนหลายๆคนนี่คือทานนี่ถ้าไม่ดื่มน้ำตามนี่คือเกือบเบิร์นเล็กๆเลยนะเพราะฉะนั้นเด็กๆเนี่ยเขาก็จะมีปัญหาเรื่องการทานเราก็จะหยดใส่เวนจี้แคปแบบนี้แคปซูลเปล่าหรือไม่งั้นท่านก็สามารถหยดใส่เครื่องดื่มที่ท่านโปรดปรานไม่ว่าจะเป็นชาหรือกาแฟแบบนี้ก็ได้นะครับนี่คือวิธีการทานนะสำคัญอีกเรื่องนึงนะครับเมื่อกี้อย่างที่บอกไปนะครับนะอย่างที่บอกไปว่าเวลาจดทะเบียนในเมืองไทยส่วนใหญ่เขาก็จะจดแค่ประเภทใดประเภทหนึ่งเท่านั้นนะอันนี้คือข้อกำหนดของอย.อันนี้เราต้องเข้าใจนะครับแต่ว่าท่านสามารถดูจากคู่มือของต่างประเทศได้เวลาเรฟเฟอเรนซ์ผลิตภัณฑ์ของโดทาร่าเนี่ยไม่ได้มีเพียงแค่ essential oil แต่เรายังมีกลุ่มผลิตภัณฑ์ต่างๆไม่ว่าจะเป็นซัพพลิเมนต์สำหรับออกกำลังกายสำหรับการพักผ่อนดีท็อกซ์สารพิษนะครับหรือผลิตภัณฑ์ personal care hair care body care อื่นๆผลิตภัณฑ์สำหรับเด็กรวมๆ300กว่าไอเทมที่จะเข้ามาทำตลาดในเมืองไทยตอนนี้จดทะเบียนไปแล้ว90กว่ารายการนะครับที่จะเข้ามาทำตลาดวันนี้นะครับผลิตภัณฑ์ยอดเยี่ยมขนาดนี้นะครับเดี๋ยววันนี้ผมมีแขกรับเชิญ2ท่านนะครับที่จะขึ้นมาแบ่งปันว่าท่านได้ใช้essential oil ตัวไหนแล้วประสบการณ์ของท่านเป็นยังไงนะขอเสียงปรบมือต้อนรับพี่ป๊อตนะครับอีกท่านหนึ่งนะครับที่มีประสบการณ์การใช้ผลิตภัณฑ์ขอบคุณครับขอเสียงปรบมือให้คุณหมอตาสวัสดีครับทุกท่านเมื่อกี้คุณหมอมีพูดถึงนะว่าคนที่อายุ30ขึ้นนะฮะก็จะมีเริ่มมีปัญหาเรื่องการนอนไม่หลับหรือนอนหลับไม่ลึกผมเองก็เป็นคนที่ก็เพิ่งผ่าน3ย่างมาไม่นานนะครับแต่เพื่อนขับรถเร็วก็เลยผ่านหลัก4เสร็จแล้วก็ยังหยุดไม่ยอมหยุดไป5แยกปากเกร็ดนะครับปัจจุบันก็อายุ63นะครับเวลาก็ผ่านไปเร็วเนาะผมก็สังเกตตัวเองนะอดีตอ่ะก็คือว่าตอนที่เราผ่าน5แยกปากเกร็ดเนี่ยช่วงนั้นเนี่ยเราก็ตอนนั้นผมคือผมเกษียณก่อนวัยอันควรนะฮะผมก็เกษียณมาหลายปีแล้วก็เวลาเราเกษียณก็นึกว่าโอ้โหเมื่อก่อนเราต้องตื่นเช้าไปทำงานพอเกษียณอยากจะนอนยาวๆใช่ไหมตื่นสายๆปรากฏว่าตีสี่ตีห้าตื่นละลูกใครเป็นอย่างผมอะเนาะเพื่อนผมเนี่ยรุ่นเดียวกันแล้วกันนะฮะเพื่อนเซนกับเบียร์เนี่ยกลุ่มไลน์ห้องเนี่ยจะฮอตมากเลยประมาณตีสามเป็นต้นไปนะครับคนรุ่นสมเรื่องนี้เรื่องนั้นช่วงนี้เขาก็ตื่นกันแล้วเนี่ยนะครับก็คือว่าอยากจะนอนแต่มันตื่นเร็วอ่ะหลับก็ยากตื่นก็ง่ายมีใครเป็นเหมือนผมไหมครับนะจะหลับนี่รู้สึกว่าลีลาท่าทางเยอะเหลือเกินไม่หลับสักทีแต่กว่าจะหลับได้เดี๋ยวก็ตื่นละนะครับคราวนี้อันนั้นคือปริมาณการนอนใช่ไหมครับก็คือจำนวนชั่วโมงในการนอนแต่ที่มันน่ากลัวไปกว่านั้นก็คือคุณภาพการนอนนะครับผมก็ได้เริ่มศึกษาผมก็ใช้อุปกรณ์เนี่ยนะฮะอันนี้ไม่กี่ตังค์นะไม่ถึงพันด้วยซ้ำนะของ Xiaomi นะครับก็มีการวัดว่าการนอนผมเนี่ยมันจะมีหลับลึกนะฮะเขาเรียกว่า deep sleep นะฮะหรืออีกอันหนึ่งก็คือ REM คือ rapid eye movement ก็คือช่วงที่หลับแล้วเราฝันเนี่ยเปิดตาเราจะวิ่งไปตุ๊บติ๊บติ๊บติ๊บช่วงนั้นร่างกายนะจะพักเต็มที่เลยก็คือว่าเป็นอัมพาตชั่วขณะนะนี่ทางแพทย์พูดไว้นะเคยฝันแม่แบบเวลาฝันแล้วแบบจะวิ่งหนีศัตรูหรือจะยกมือมันยกไม่ขึ้นอ่ะเคยเป็นไหมเนาะแล้วคนไทยบอกคนไทยบอกเป็นผีอัมไม่ใช่นะครับช่วงนั้นร่างกายเราพักผ่อนแต่สมองกับหัวใจเท่านั้นที่ไม่ได้ขยับนะครับทีนี้ deep sleep กับ REM ของผมนะฮะตอนที่ผมวัดเนี่ยตกใจเลยผมนอนคืนนึงประมาณเมื่อก่อนเนี่ยนี่ก็ประมาณ5ชั่วโมงประมาณเนี้ยวันไหน6ชั่วโมงก็รู้สึกว่านอนเยอะ6ชั่วโมงนะไม่น่าเลยพอวัดตอนแรกก่อนหน้านี้นะครับก็จะได้ Deep Sleep กับ REM เนี่ยอย่างละประมาณ30ถึง45นาทีเราก็คิดว่าเป็นปกติเรานะครับจนผมได้มารู้จัก Products Doterra เนี่ยนะครับตัวนี้เลยนะครับมีคนแนะนำชื่อว่า Serenity นะครับผมก็เลยลองผมเพิ่งมารู้จักโดทาร่าไม่ถึงเดือนนะฮะผมก็ได้สั่งอุปกรณ์แบบเนี้ยแต่ยังมาไม่ถึงผมก็ไม่มีเครื่องจุดหรอกครับก็เอา
เอาเซเรนตี้นี่แหละทาเลยนะหลังหูแล้วก็จุดชีพจรที่คุณหมอแนะนำนะครับโดยยังไม่ได้จุดเลยนะครับวันแรกที่ผมทดลองเนี่ยวันนั้นผมตื่น7โมงเช้าเลยนะผมนอน8ชั่วโมงเต็มผมก็โอ้โหแบบไม่เห็นเลข8มานานละการนอนนะครับอันนี้เราก็อย่างแรกที่ทำเลยก็รีบดูผลการนอนปรากฏว่าผมดีปสลีป2ชั่วโมง5นาทีโอ้โหเป็นขอบคุณครับต้องบอกว่าตอนเป็นผู้ใหญ่แล้วนะ2ชั่วโมง5นาทีน่าจะเป็นครั้งแรกในชีวิตเลยนะครับเพราะว่าผมก่อนหน้านี้มัน30-40นาที REM ก็ชั่วโมงกว่านะครับแล้วผลการนอนดีมากนะผมก็ไปค้นคว้าเพิ่มนะในหนังสือเขาบอกว่าถ้าจะคุณภาพดีที่สุดก็คือว่า REM Deep Sleep ให้สลับกันกราฟมันจะสลับเป็นช่วงเขาบอกอันนี้ดีมากนะครับแล้วของผมกราฟก็เป็นอย่างนั้นจริงๆนะมีนี้ในมือถือผมเก็บเอาไว้นะครับเพราะฉะนั้นเนี่ยก็เป็นตัวแทนละกันนะสำหรับคนที่เป็นคนหนุ่มรุ่นปลายๆอย่างผมหรือคนสาวนะฮะว่าถ้าเราอยากมีคุณภาพการนอนบางท่านยังเด็กอยู่ก็เอาไปให้ผู้ใหญ่ได้นะฮะเพราะว่าผู้ใหญ่ทุกคนมีปัญหาหมดเลยแล้วก็เป็นห่วงท่านเหล่านั้นนะครับโปรดักต์นี้เนี่ยทำให้คุณภาพชีวิตดีขึ้นเยอะมากเลยนะครับเพราะว่าพอได้นอน8ชั่วโมงวันนั้นเนี่ยกลางวันเนี่ยผมจะไม่ง่วงเลยธรรมดาบ่ายๆผมจะง่วงเหงาๆนอนก็จะแบบตื่นสดชื่นได้อย่างตื่นเลยนะครับเพราะฉะนั้นเนี่ยก็ขอบคุณสินค้าดีๆแบบนี้นะครับก็ถือว่าพวกเราโชคดีได้มาฟังวันนี้รวมถึงตัวผมที่ได้ใช้ผลิตภัณฑ์ดีๆอย่างนี้นะครับขอบคุณครับขอบคุณมากครับขอบคุณมากพวกเราไอ้อย่างที่คุยไปเมื่อตอนต้นนะครับปัญหาเรื่องการนอนเนี่ยคนไทยเนี่ย 30-40% เลยนะครับมีปัญหาเรื่องการนอนเมื่อวานไม่น่าเชื่อนะครับเมื่อวานไปสปอนเซอร์พวกคนวงการบันเทิงนางแบบนะครับสามีเป็นเชฟชื่อดังมากๆเลยนะครับตอนแรกๆเราก็นึกว่าเขาพูดเล่นนะเขาบอกหุยอาหารแบบฝีมือขนาดนี้เดี๋ยวพรุ่งนี้ต้องไปทานไปที่ร้านได้ไหมเขาบอกว่าคิวต่อไปเดือนเมษายนครับคิวถ้าจะจองตอนนี้ได้กลางเดือนเมษายนเป็นเชฟที่ทำถวายให้กันในหลวงด้วยนะในหลวงรอ9พระราชินีสมเด็จพระเทพอะไรเงี้ยปรากฏว่า Deep Sleep โทษทีนะเขามีปัญหายิ่งกว่าพี่ป๊อตนะครับคนวงการบันเทิงเนี่ยบางทีไม่ต้องถึง 3-40 อะไรมีปัญหาเรื่องการนอน19ล้านคนในประเทศไทยนะครับไม่ใช่17ล้านนะ19ล้านคนข้อมูลที่ผมดูจากกรมสุขภาพจิตล่าสุดปี62 19ล้านคนที่มีปัญหาเรื่องการนอนเมื่อวานไปเจอของจริงเลยนะครับนะคนวงการบันเทิงทั้งนั้นเลยนะมีปัญหาเรื่องการนอนเพราะฉะนั้นวันนี้เนี่ยผมเองก่อนหน้านั้นก็มีนะครับแต่ปัจจุบันนี้นอนวันหนึ่งคือ Deep Sleep คือผมจะนอนประมาณตื่นก็ประมาณ7 โมงครึ่งร่วม8ชั่วโมงเราเฟรชมากการนอนมันสำคัญยังไงพวกเรารู้ไหมครับสมมติออกกำลังกายนอนหลับแล้วก็อาหารเสริมหรืออะไรเงี้ยถ้าเลือกได้อย่างเดียวในทางการแพทย์แนะนำคือถ้าเลือกไม่ได้เลยนะถ้าอยากจะได้แค่อย่างเดียวเนี่ยคือเรื่องของการนอนถ้าท่านไม่มีคุณภาพการนอนอันนี้คือปัญหายิ่งระยะยาวอันนี้สำคัญมากนะผลิตภัณฑ์ตัวนี้นี่คือพี่ป๊อตนี่คือเขาเรียกว่าใช้ขั้นกว่านะครับจริงๆใช้ลาเวนเดอร์ก็อยู่นะถ้าใครที่ไม่อยู่เนี่ยเซเรนิตี้ตัวนี้จะเป็นขั้นกว่าของตัวนี้ด้วยซ้ำไปซอฟเจลนี้ถ้าเกิดทานไป1เม็ดเนี่ยคือเผลอๆเนี่ยตื่นเช้ามาเนี่ยคือประมาณ8โมง9โมงเช้าเลยนะคือหลับแบบ deep sleep มากใครที่มีปัญหาหนักๆนะอยากให้ลองมีประสบการณ์กับตัวนี้ดูผมมีอีกท่านหนึ่งครับแขกรับเชิญนะครับแขกรับเชิญวันนี้ท่านก็พร้อมแล้วอยู่ด้านหลังนะครับขอเสียงปรบมือให้กับคุณเตานะชื่อจริงจำไม่ได้สักทีนักเรียนหรืออะไรที่ไหนนิรันดร์ครับผมสวัสดีครับก็ใครในห้องนี้
มีรูปบังคับขอมือนิดนึงโอเคผมก็เป็นคนหนึ่งนะครับที่มีรูปเนาะทีนี้ผมจะมาแชร์ในเรื่องของการที่ผมใช้โปรดักต์ Adaptive กับรูปผมนะครับคือเคยมีปัญหาไหมครับว่าเวลาเราคุยกับลูกเราครับแล้วเขาไม่ฟังนะครับบอกให้ไปทำนู่นทำนี่เขาก็ไม่ทำนะครับบางทีบอก 2-3 ครั้งเพิ่งจะทำนะครับผมก็เจอปัญหานี้เหมือนกันนะครับแล้วก็หลังจากที่ได้รู้จักดูเซร่านะครับแล้วผมก็ได้มีโอกาสนะครับขอแบ่งนะครับคุณหมอตาลไปเมื่อสัปดาห์ที่แล้วนะครับแล้วก็ได้ลองใช้กับลูกผมเมื่อเช้าวันเสาร์นะครับเพราะว่าเขาหยุดใช่ไหมครับปกติแล้วเนี่ยเขาตื่นเช้ามาเขาจะดูทีวีดูอะไรนะ YouTube ดูอะไรของเขาครับส่วนใหญ่เลยนะครับใครเป็นบ้างครับดูที่ดู YouTube ตลอดนะฮะพอดูแล้วเขาเราบอกอะไรเขาไม่ฟังนะครับจะให้ไปทำกินข้าวก็ยังก่อนเดี๋ยวก่อนเดี๋ยวอยู่นั่นแหละนะครับจนกระทั่งหิวแล้วเข้าโมโหแล้วก็จะกระฟัดกระเฟียดอย่างที่หมอตาลบอกเลยนะครับแล้วก็เมื่อวันเสาร์เนี่ยครับผมได้ลองให้เขาอะครับทดลองดมก่อนนะดมก่อนนะเขาชอบไหมเขาบอกเขาชอบนะลูกผมเนี่ยเขาดมทีแรกเขาชอบเลยนะครับแล้วเขาก็บอกว่าเอาแล้วนี่มันอะไรอะเออบอกหนูทาเถอะหนูทาเถอะผมก็ทาให้ใต้ที่ข้อมือแล้วก็หลังหูนะครับก็ให้เขาดู YouTube ไปอีกประมาณ5นาทีแล้วผมทีเนี้ยผมก็เทสละให้เขาไปกวาดบ้านนะครับครั้งเนี้ยครับผมไม่เคยนะครับคือบอกแล้วไม่เคยเขาจะไปกวาดแต่ครั้งหนึ่งแต่ครั้งเนี้ยครับเขาไปกวาดลูกไปกวาดให้จนเรียบร้อยจนจัดพื้นที่ตรงนั้นน่ะเรียบร้อยเด็กๆบางทีดูแล้วเขากินขนมอะไรเต้นตั้งเรียร่าเลยครับแล้วครั้งเนี้ยครับเขาจัดซะเรียบร้อยเลยมันก็เลยทำให้ผมเห็นว่าอันเนี้ยไม่ได้ครั้งแรกไม่ได้ครั้งแรกผมเทสมา3ครั้งนะครับครั้งแรกเนี่ยจะเป็นของพิการยืมพิการไปนะครับแล้วก็เมื่อคืนแล้วเนาะแล้วก็ขอคุณหมอตาลไปเพราะว่าพิการบอกว่าไม่ได้ห่วงอันเนี้ยห่วงมากนะครับก็ขอยืมไปเทส3ครั้งปรากฏว่าพฤติกรรมเปลี่ยนครับเปลี่ยนมากๆเลยนะครับเพราะฉะนั้นเนี่ยมันทำให้เด็กนะครับมีสมาธิเพราะนั้นเด็กในประเทศไทยขาดสมาธิกี่คนครับแล้วเจอปัญหาแล้วมันก็ส่งผลกับเรื่องการเรียนของเขาการมีปัญหาความสัมพันธ์กับครอบครัวนะครับเพราะนั้นเนี่ยผมเห็นว่าโปรดักต์เนี่ยครับจะช่วยเยาวชนของเราครับให้มีประสิทธิภาพแล้วก็สามารถที่จะสร้างเขาเรียกว่าพัฒนาประเทศนะครับก้าวไปสู่ยุคใหม่หลังจากนี้ครับขอบคุณครับยอดเยี่ยมมากนะครับขอบคุณมากครับขอบคุณมากเด็กมีปัญหาพฤติกรรมทางด้านสุขภาพจิตเนี่ยพวกเราเชื่อไหมครับปีที่แล้วกับปี2063เนี่ยสถิติพุ่งขึ้น 200% นะครับที่เด็กมีปัญหาเรื่องพฤติกรรมนะเนื่องจากพวกโซเชียลต่างๆเนาะโอเคครับนะเรื่องของผลิตภัณฑ์เนี่ยยังมีประสบการณ์อีกมากมายหลายหลากผมอยากจะเรียนเชิญทุกท่านนะครับยิ่งถ้าเกิดท่านเข้ามาอยู่กับครอบครัวดูตาร่าเราแล้วเนี่ยมีช่องทางหนึ่งที่น่าจะได้ประสบการณ์มากจากการแชร์ผลิตภัณฑ์ของผู้คนรวม 2,000 กว่าคนนั่นก็คือกลุ่มชุมชนคนรักน้ำมันหอมระเหยซึ่งในนั้นจะมีทั้งบุคลากรด้านการแพทย์เยอะแยะมากมายหมออยู่ในนั้นไม่น้อยกว่า 20-30 ท่านนะครับนะมีนักวิทยาศาสตร์มีคนที่เชี่ยวชาญเรื่องออยล์และมีคนที่มีประสบการณ์ตรงมากมายและถ้าลองเข้าไปศึกษาดูนะครับท่านจะได้ประสบการณ์ที่แตกต่างหลากหลายและสุดท้ายครับนะวันนี้เรายังมีพาร์ทอีกพาร์ทหนึ่งที่ผมถือว่าวันนี้สินค้าดีเรามาดูว่าถ้าเกิดเราต้องการสร้างรายได้หรือสร้างธุรกิจร่วมกับดูตาร่าแผนการจ่ายผลตอบแทนเป็นยังไงวันนี้นะครับวิทยากรที่จะมาแบ่งปันตรงนี้ผมถือว่าอดีตท่านก็เป็นหนึ่งที่ประสบความสำเร็จในอุตสาหกรรมเครือข่ายเคยร่วมงานกันมาเนี่ยนะเป็นผู้ที่ประสบความสำเร็จทั้งในไทยและต่างประเทศนะครับมีทีมงาน
เยอะแยะมากมายเช่นเดียวกันนะครับขอเสียงปรบมือให้คุณกันอมตะถาวรรวยเลยนี่คือฉายานะครับขอบคุณครับพวกเราว่าเมื่อกี้ข้อมูลของบริษัทและก็สินค้าสุดยอดไหมครับถ้าสุดยอดขอเสียงปรบมือให้คุณหมอตาอีกรอบนึงครับนะรู้จักกันอีกครั้งหนึ่งนะครับท่านก็คงอาจจะเคยเจอกันแล้วนะครับผมกันนะครับยังรวมแต่ว่าเพื่อนๆก็จะเรียกว่ากันรวยอมตะถาวรนะครับเอาสักวันนี้ใครเอาไปใช้ก็ได้นะเพราะว่าพวกเรามาเจอดุสราแล้วนะครับก็อดีตเดิมรู้จักกันครับนิดนึงแล้วกันเคยเข้ามาในธุรกิจเครือข่ายประมาณสัก10ปีนะครับ2บริษัทยักษ์ใหญ่แต่เราก็มีธุรกิจที่เราอยากทำนะก็ไปผันตัวไปทำเกี่ยวกับเรื่องของธุรกิจอสังหาอยู่นะประมาณ2ปีสนุกครับสนุกกับรายได้บอกเลยว่าช่วงแบบนี้นะครับรายได้เนี่ยค่อนข้างโอเคมากๆเลยจนเราปิดหูปิดตาเรื่องอื่นนะจนวันนึงได้มาเจอคุณหมอตามันทำให้คือผมเปลี่ยนมุมมองนะแล้วก็ลุกขึ้นมาลุยธุรกิจนี้เลยซึ่งก็จะเป็นเหมือนที่ทุกท่านเนี่ยมาฟังข้อมูลในวันนี้นะครับเบื้องต้นเลยนะผมประทับใจตัวสินค้าตัวที่เป็นเกี่ยวกับบรีฟแล้วก็เป๊ปเปอร์มินท์เพราะว่าเรามีปัญหาในเรื่องของภูมิแพ้หลังจากนั้นปุ๊บไม่เกิน5นาทีครับผมตั้งใจฟังโอกาสธุรกิจซึ่งผมเชื่อเลยทุกคนเนี่ยนะครับวันนี้ทุกคนเนี่ยมองหาในเรื่องของโอกาสธุรกิจถูกต้องไหมครับแล้วบอกเลยว่าสิ่งที่ผมได้เห็นในแผนการตลาดนะครับมันตอบโจทย์ทั้งเรื่องคนที่ชอบธุรกิจในเรื่องของเครือข่ายหรือแม้ทั้งคนที่ไม่ได้มองเรื่องเครือข่ายแต่อยากจะเป็นเจ้าของธุรกิจที่สามารถที่จะเขาเรียกหาลูกค้าอย่างยั่งยืนเนี่ยแล้วก็ทำตลาดและสุขภาพเนี่ยไปตลอดช่วงกระนั้นเลยนะครับมาดูกันวันนี้นะถ้าเกิดเราอยากจะร่วมจอยกับดุชรานะวันนี้เราสามารถที่จะซื้อสินค้าได้3ขั้นเลเวลเนาะอย่างที่1เลยเราซื้อราคาปลีกก็ได้นะครับแต่ถ้าเกิดเราไม่อยากซื้อราคาปลีกเนี่ยเราก็สมัครเป็นเมมเบอร์เราก็จะได้ในราคาของเมมเบอร์หรือเป็นโฮเซลก็จะถูกลงไปนะครับแล้วก็ได้ต่ำลงไป 25% อีกอันนึงครับที่มันแจ๋วมากเลยคือเราสามารถซื้อในราคาต่ำกว่าราคาโฮเซลได้พวกเราว่าถ้าให้เลือกระหว่างราคาขายปลีกโฮเซลแล้วก็ต่ำกว่าโฮเซลใครเลือกข้อ3บ้างครับวิสัยทัศน์ครับเหมือนผมเลยนะครับนักวันแรกเลือกแบบนี้เลยนี่คือเซตที่ผมตัดสินใจนะครับวันนั้นเลยเพราะว่าเป็นท็อปของออยที่ขายดีทั่วโลกเนี่ย10ตัวแล้วก็ยังได้แถมเรื่องของตัวเครื่องดิฟิวเซอร์ตัวนี้ด้วยนะครับไม่พอยังได้ฟรีค่าสมัครด้วยเรียกว่าส่วนลดลงไปเนี้ยเยอะมากนะครับและสิ่งที่โชคดีคือถ้าใครที่ซื้อเดือนนี้นี่เป็นโปรโมชั่นที่ดีที่สุดนะครับของดุชราที่เราเคยเจอเลยนะนะผมเข้ามาแค่เดือนเดียวผมรู้ได้ไงว่าดีสุดเพราะผมถามคุณหมอตาลนะตรงนี้เนี่ยผู้ที่ซื้อจะได้อีก50 point กลับเข้าไปให้ตัวเองเนี่ยได้ใช้ซื้อสินค้า50 US ในการซื้อสินค้าเดือนหน้าด้วยนะครับมาดูกันต่อตรงนี้นะครับถ้าเกิดว่าเราซื้อเราจะได้ของแถมด้วยนะก็ได้ส่วนลดไม่พอครับถ้าใครที่ซื้อสินค้า200 PV เดือนนี้ได้เซฟออนการ์ดซึ่งผมไม่มั่นใจว่าหมดหรือยังคุณหมอครับยังมีไหมครับวันนี้วันสุดท้ายวันนี้สุดท้ายนะครับซึ่งอันนี้คือโปรโมชั่นที่ดีที่สุดเหมือนกันซึ่งเซตนี้ครับประมาณ80กว่าเหรียญเอา30กว่าบาทคูณเข้าไปเท่าไหร่เลย 2,000 บาทถูกไหมครับหลายพันมากเซตที่เราซื้อเนี่ยครับ 7,000 กว่าบาทแต่ได้ของแถมอีก 2,000 กว่าบาทแถมอีก50 US พวกเราว่าถ้าซื้อตอนนี้เนี่ยซึ่งโปรโมชั่นยังมีอยู่เวิร์คไหมครับเวิร์คอยู่แล้วนะครับนี่คือสิ่งที่ผมตัดสินใจเช่นกันนะครับมาดูต่อในมุมของการทำธุรกิจพวกเราคิดว่าถ้าเราทำอะไรสักอย่างเราอยากได้ลูกค้าขาจรหรือลูกค้าประจำครับขาประจำขาประจำถูกไหมครับและนี่คือแผนที่เป็นตัวเลขหนึ่งที่คุณหมอตาบอกว่าทำให้เราเนี่ยมีลูกค้าประจำและซื้อซ้ำถึง 65% ในปี2019และปี2020ตัวเลขเกินกว่านั้นด้วยถ้าเราไปคุยกับคนหรือเรามีลูกค้าของเรานะครับ100คนในธุรกิจทั่วไปส่วนใหญ่จะมีคนกลับมาซื้อซ้ำประมาณไม่ถึง 20%แต่ถ้าเกิดที่นี่ทำให้มีคนซื้อ6ซื้อ3นะลูกค้าเก่าถึง 60-70% พวกเราว่าสุดยอดไหมสุดยอดนะครับมาจากแผนข้อนี้เลย
เรียกว่า Royalty Reward Program ตรงนี้ครับเรียกสั้นๆคือ LRP จำวอร์ดดิ้งนี้มานะ LRP เพราะนี่คือคีย์ความสำเร็จของที่นี่อย่างแรกเลยครับ PV ที่เราซื้อ1 PV เนี่ยนะครับก็คือค่าของเงินเท่ากับ1 USนะครับแล้วทั่วโลกเนี่ยเราใช้1 PV เนี่ยเท่ากันเพราะฉะนั้นเราบอกว่าค่าเรียกตัวสกุลเงินมันเยอะถูกไหมครับเราก็ใช้เป็น PV ทั่วโลกทีนี้ถ้า PV ที่เราซื้อเนี่ยครับถ้าเราซื้อในโปรแกรม LRP เราจะได้เปอร์เซ็นต์กลับมาด้วยเรียกว่าเป็นส่วนลดนะครับเอาไปใช้ซื้อสินค้าเพิ่มยังไม่พอเรายังสามารถได้เป็นเหมือนคะแนนบัตรเครดิตด้วยนะครับมาดูกันว่าทำยังไงเอาง่ายๆคือว่าเมื่อคุณซื้อ3สมมติในนี้คุณร่วมมาจอยเรียบร้อยคุณซื้อ3ในควอเตอร์แรกคือเดือนที่1 2 3ของการซื้อ3เนี่ยคุณได้ 10% กลับเข้าไปให้คุณเนี่ยได้ทุกเดือนนะครับเดือนละ 10% อย่างเช่นตัวอย่างถ้าเกิดคุณซื้อสินค้า200แต้มคุณก็ได้กลับไป20แต้มทุกเดือนนะจนถึง3เดือนเท่ากับว่าเราซื้อของเนี่ยในวงเงินเท่าเดิมแต่ได้ของเพิ่มขึ้นพอควอเตอร์ที่2คือเดือนที่4 5 6คุณได้เพิ่มเลยครับโดยชนะให้เป็น15%ดีไหมครับไปเรื่อยๆครับควอเตอร์ที่3คุณได้20จนพอครบ1ปีที่คุณซื้อ3คุณได้ 30% ไปตลอดชีวิตที่คุณซื้อ3ดีไหมครับแบบนี้ยอดเยี่ยมถ้าเรามองดีๆนะครับเราเนี่ยเป็นราคาสมาชิกเนี่ยเราก็ถูกไป 25% ถูกไหมแล้วเมื่อถ้าเกิดเราทำธุรกิจแล้วเรามีการซื้อทำไปได้จนครบ1ปีนั่นหมายความว่าต้นทุนเราถูกไปเท่าไหร่ครับ 55% จริงไหมครับในมุมของคนที่ถ้าเกิดว่าเอาง่ายคนชอบขายนะครับคนไม่อยากชอบชวนคนแต่ชอบขายคุ้มไหมครับแบบนี้คุ้มมากๆนะครับไม่พอครับดุสราชยังบอกว่าถ้าคุณมีการซื้อสินค้าเกิน125 PV ภายในกลางเดือนหรือที่15ของแต่ละเดือนเขายังไม่แถมฟรีอีก1ขวดซึ่งอาจจะเป็นโปรโมชั่นอะไรก็ได้แต่ว่าที่แน่คือบริษัทจะมีให้1ขวดแน่นอนซึ่งถ้าเทียบเป็นต้นทุนเท่ากับว่าคุณได้ส่วนลดเพิ่มจริงไหมนะครับโอเคอันนี้ผ่านนะครับอันที่2มาดูในเรื่องของธุรกิจวันนี้ผมบอกเลยว่าแผนข้อนี้เอาจากที่ผมเห็นแล้วมองเห็นแล้วกันผมเชื่อว่าจริงๆเนี่ยหลายๆคนนะครับเงินไม่ใช่ทุกอย่างของชีวิตผมก็เช่นกันแต่ในชีวิตที่ผ่านมาผมเดินไปตรงไหนใช้เงินซื้อหมดเลยจริงไหมนะครับโอเคเราดูไว้เราอยู่ในโลกที่ไม่ต้องใช้เงินก่อนละกันแต่ณวันนี้ใช้เงินแน่นอนนะครับนี่คือสิ่งที่ผมมองเห็นว่าวันนี้แผนง่ายๆแต่ทำให้เราเนี่ยทำเงินกับมันได้ข้อแรกกำไรจากการขายปลีก 25% นะครับเอาง่ายๆคือใครที่ไม่ได้สมัครเมมเบอร์คุณก็สินค้าเข้าไปขายคุณก็ได้กำไรจาก 25% ตรงนั้นนะครับอันที่2แผนข้อนี้นะครับ Fast Start Bonus เราแนะนำต้องบอกเลยนะแนะนำนะครับคนเนี่ย1คนที่เราชักชวนเข้ามาเนี่ยทุกออเดอร์เราจะได้ค่าแนะนำหรือ Fast Start Bonus เนี่ย 20% ทุกธุรกิจที่ผมเคยทำเขาให้แค่ครั้งเดียวแต่โดยเฉพาะครับสุดยอดมากคนที่เราชวนเข้ามานะครับเขาซื้อสินค้าโดยเฉพาะให้ 20% ทุกการสั่งซื้อทุกบินไปตลอด60วันของคนที่เราชักชวนเข้ามานั่นหมายความว่าถ้าเราชักชวนกี่คนก็แล้วแต่ไล่ไปเลยครับคนที่1ก็นับเป็น60วันคนที่2ก็นับเป็น60วันของแต่ละคนเพราะนั้นจะมีเงินเข้ามามหาศาลอย่างต่อเนื่องทุกวันนี้ขายกี่ครั้งค้าขายเนี่ยกำไรเนี่ยประมาณถึง 20% นะไม่ถึงนะครับน้อยมากนะแล้วอันนี้เป็น 20% จากราคาสมาชิกของแต่ละคนนะครับไม่รวมถ้าเกิดเราขายปลีกนะนะครับอ่ะไม่พอครับถ้าใน A คนที่1ที่เราชักชวนมาเขาดันรู้จักคนแล้วเขาชวนเข้ามาต่อถามจริงๆเนี่ยถ้าตรงๆในธุรกิจอื่นเราก็ได้เป็นคนไปขายเขาเนี่ยเราได้กำไรไหมไม่ได้อยู่แล้วแต่วันนี้ดุชราให้อีก 10% ให้กับเราด้วยแล้วนับ60วันยังไงนับจากคนคนนั้นน่ะใน A ไปชวน A 1มา A 1เมื่อไหร่เริ่มซื้อเมื่อไหร่นับไป60วันของ A 1จะมี A 2 A 3อะไรเพียบเลยนะครับนี่คือเงินที่ไหลเข้ามาไม่พอครับถ้า A 1ไปชวนใน A 2ไปชวนใน Aข้างล่างอีกทีนึงอ่ะชั้นที่3เราได้อีก 5% นะครับและนับยังไงก็นับวันที่แต่ละคนสมัครสุดยอดมั้ยครับสุดยอดมากผมยังไม่เคยเห็นแผนแบบนี้นะและตรงนี้ครับเพียงแค่เราเนี่ยรักษาเค้าเรียกการเป็น LRP 100คะแนนขึ้นไปแค่นั้นเองน
ะครับซึ่งจริงๆมันเป็นของที่เราใช้อยู่แล้วอ่ะอันนี้ข้อที่ผ่านแล้วผมเชื่อเลยว่าคนที่มองในเรื่องของการเงินนักธุรกิจจะเห็นภาพของตรงนี้นะที่สำคัญข้อนี้นะเขาเรียกว่า power of three ตรงนี้เป็นแผนที่ผมไม่เคยเจอไม่เคยเจอและเชื่อว่าเดี๋ยวขอถามนิดนึงนะมีใครที่เคยทำเน็ตเวิร์กมาก่อนมีไหมเอ่ยขอมานิดนึงนะครับบางท่านก็ยกมือครับบางท่านก็ยิ้มตาอยู่เรารู้กันนะครับบอกเลยว่าแผนข้อนี้คำนวณยังไงก็แล้วแต่ไม่มีทางคุ้มถ้าเราเป็นบริษัทหรือถ้าเกิดว่าเราเองเนี่ยเป็นนักธุรกิจไม่มีทางคุ้มถ้าเทียบกับจำนวนเงินที่บริษัทตอบแทนให้กับเรานะมาดูดีๆนะครับตัวเราหนึ่งคนเรามีเพื่อนเกิน3คนไหมครับมีนะแล้วใครที่ไม่มีบอกเลยครับผมทำธุรกิจอสังหาครับแนะนำให้ซื้อบ้านใหม่เพิ่มนะครับมาซื้อที่ผมกับผมนะย้ายบ้านครับคุณจะมีเพื่อนบ้านใหม่นะตัวนี้เนี่ยคุณแนะนำเพียง3คนให้เขาซื้อ LRP หรือซื้อซ้ำเป็นลูกค้าประจำกับบริษัทเนี่ยถ้าคุณมี3คนที่ซื้อซ้ำแล้วคะแนนรวมตัวคุณกับ3คนแรกของคุณเนี่ยรวมกันถึง1ถึง600คะแนนบริษัทจ่ายให้คุณเลยครับ50 US ตีเป็นเงินไทยคือตอนนี้เลทออกมาแล้วคือ32บาทนะครับคุณไปปุ๊บคุณจะได้เงิน 1,600เราซื้อของแค่ไม่กี่พันบาทชวน3คนคุณได้แล้วไม่รวมกับข้อนี้นะครับอันนี้ได้เพิ่มนะครับนะครับอย่าเข้าใจผิดนะครับได้เพิ่มนะครับแต่ถ้าคุณช่วยให้3คนนี้คุณคิดว่า3คนนี้เขามีเพื่อนคนละ3มั้ยมีนะครับชวนให้3ท่านนี้เขามีเพื่อนอีกคนละ3นั่นหมายความว่าชั้นที่2คุณจะมี9คนเมื่อครบ9คนแต่ละคนเขาได้คนละ50 US หรือ 1,600ค่าในการช่วยค่าสร้างโดยชลาให้คุณ 8,000 หรือ 250 US อย่างนี้ดีไหมครับดีนะครับเป็นตัวเลขเยอะมากแต่ไม่พอครับถ้า3คนนี้นะครับในชั้นที่2เนี่ยคือ9คนเขาก็อยากจะมีครับรายได้บ้างและเขาก็มีเพื่อนของเขาคนละ3ถูกไหมถ้า9คนนี้ชวนอีกคนละ3หมายความว่าชั้นที่3จะมี27คนถูกไหมครับบริษัทบอกว่าถ้าคุณสร้างแบบนี้ได้คุณเอาไปเลย 48,000 คำนวณเป็นตัวเลขดูคุ้มมากๆคุณทำ100 PB ตก 3-4,000 บาทแต่คุณได้ 48,000 แบบนี้พอเพียงพอกับการเค้าเรียกมีกระเบียดกระเสียเล็กน้อยต่อเดือนนี้ดีไหมครับเป็นค่าขนมถูกไหมครับผมบอกเลยว่าผมยังไม่เคยเจอแผนที่ไหนจ่ายแบบนี้นะครับและตรงนี้เป็นเหมือนเงินเดือนที่เราจะได้รับไปตลอดชีวิตเพราะอะไรครับเพราะแต่ละคนเนี่ยเขาก็ซื้อซ้ำทุกเดือนและแต่ละคนเขาก็ขยายลงไปเพิ่มถูกไหมครับถ้าคนตรงนี้เขาได้เดือนละ 8,000 เขาอยากได้เดือนละ 48,000 ไหมครับอยากเพราะฉะนั้นตรงนี้ครับมันจะไล่ลงไปเรื่อยๆนะครับอันนี้แผนข้อ power up tree และมันจะไปสอดคล้องกับแผนข้อสุดท้ายซึ่งผมบอกเลยว่า3คนที่คุณรู้จักถ้าคุณดูแลดีนะครับคุณช่วยเขาได้ดีเดือนละล้านขึ้นไปต่อเดือนเพียงพอไหมครับที่จะเขียมๆหน่อยเดือนละล้านนะครับผมว่าน่าจะพอนะครับมาดูแผนข้อนี้ครับเรื่องของ unit level เป็นแผนรายได้เรื่องของขั้นตอนการสร้างองค์กรใครที่ไม่ชอบท่านก็ไม่ค่อยไม่ชอบสร้างองค์กรเนี่ยไม่เป็นไรนะครับอาจจะฟังนิดนึงนะครับฟังผ่านๆแต่ถ้าใครชอบชุดเรื่องธุรกิจเครือข่ายบอกเลยว่าแผนข้อนี้เนี่ยสุดยอดมากแล้วก็ไม่เคยเจอที่ไหนเหมือนกันอย่างแรกเลยครับทุกตำแหน่งนะครับคุณแค่ดูแลตัวเอง100แต้มไม่มีเรื่องของทีมวอลุ่มใดทั้งสิ้นซึ่งมีใครบ้างครับที่เคยเบื่อหน่ายกับเรื่องของการสร้างทีมวอลุ่มดูแลรักษาได้โอ้โหข้างหลังก็มือเต็มเลยนอกจากดูแลตัวเองไม่พอยังต้องดูแลทีมวอลุ่มอีกถูกไหมครับแต่ณวันนี้แผนข้อนี้ไม่มีทีมวอลุ่มอันที่สองคือถ้าคุณนะสร้างองค์กรขึ้นมาให้มีเขาเรียกการเติบโตไล่ขึ้นมาเนี่ยตัวคนเองนะขึ้นมาถึงเลเวลที่5เนี่ยคุณยังไม่จำเป็นต้องมี2สายงานด้วยซ้ำนั่นหมายความว่าแค่สายงานเดียวอ่ะคุณยังสามารถรับรายได้หลายหมื่นได้เคยเป็นนะครับทำธุรกิจแล้วเหมือนปลาหมึกอ่ะเต็มไปหมดเลยแล้วก็ไม่ได้เติบโตสักอันแล้วก็ยังไม่ได้เงินสักอันแต่ถ้าวันนี้เนี่ยคุณมาถึงตำแหน่งที่5คุณยังมีแค่สายเดียวคุณยังได้เงินเลยนะครับรายได้ข้อนี้ลึกลงไปเรื่อยๆจากการเติบโตของทีมงานคุณจะมีรายได้เนี่ยถึง7ลำดับชั้นและที่สำคัญ
ไม่เคยเจอเหมือนกันทุกบริษัทเวลาคนเยอะเขาให้เปอร์เซ็นต์เท่าไหร่กับเยอะหรือน้อยน้อยน้อยเวลาคนน้อยให้เปอร์เซ็นต์เยอะถามว่าแล้วเงินมันเยอะไหมครับไม่เยอะแต่ที่นี่ครับคนไม่เยอะก็ไม่ได้ให้เยอะเพราะให้เยอะในข้ออื่นแล้วแต่พอคนเริ่มเยอะถ้าคุณคิดดีๆครับลองไปเปรียบเทียบตัวเลขดูนะ 2% 3% 5% 5% 6% 7% คุณจำนวนคนคุณจะมีรายได้มหาศาลจากที่นี่แล้วไม่พอยังมีไดนามิกคอมเพรสชั่นก็คือรายได้ที่อาจจะคลิกกลับขึ้นมาเนี่ยที่มันเหนือกว่าโรลอัพเยอะเลยนะครับนักเทคโนโลยีจะรู้ซึ่งตรงนี้มีโอกาสที่จะลึกลงไปเป็น100ชั้นได้ถ้าใครอยากจะเคลียร์เรื่องไหนข้อนี้เดี๋ยวเคลียร์กับผู้ที่ชวนท่านมานะครับข้อดีคือณวันนี้นะครับคุณหมอตาลที่ชวนผมเข้ามาท่านทำธุรกิจตั้งแต่ดนตรียังไม่เปิดแค่6เดือนนะครับตอนนี้ได้ที่7ละแค่6เดือนท่านบอกว่าท่านอีก2ตำแหน่งท่านจะถึงจุดตำแหน่งสูงสุดแล้วนะครับผมก็เลยมองว่าทำไมเร็วขนาดนั้นเรื่องรายได้ก็สุดยอดแล้วเรื่องความเป็นไปได้ของแผนคือขนาดบริษัทยังไม่เปิดยังได้ขนาดนั้นยังไม่พอครับผมรู้จักธุรกิจนี้1เดือนกับ5วันผมก็ชวนทีมงานท่านนึงครับตอนนี้ท่านอยู่ในตำแหน่งที่มีรายได้รับออเซลทั่วโลกธุรกิจไหนครับที่เข้ามาแค่เดือนเดียวและรับรายได้จากทั่วโลกมีไหมครับมีที่ไหนบอกไหมมีไหมไม่เคยเจอพี่ดุสราที่เดียวใช่ครับปรบมือให้ดุสราครับบอกเลยว่าสุดยอดมากแผนข้อนี้ครับมันเป็นแผนที่ให้มนุษย์ทำอ่ะมันไม่ใช่ให้พวกแอนเจอร์ทำเหมือนนึกออกไหมคือคนทำได้อ่ะนะครับพี่ที่บอกว่าจะดูชอบดูหนังนะเหมือนกันนะครับตรงนี้ครับทำไมถึงสามารถสร้างรายได้จากออเซียนโทรโลได้เพราะแผนเนี่ยเขาจะหลีดให้เรานะครับเข้าไปเขาเรียกแค่ตำแหน่งกลางๆนะพิสูจน์มาแล้ว1เดือนสามารถรับรายได้ทั่วโลกได้ตรงนี้ครับเมื่อคุณขึ้นตำแหน่งพรีเมียร์ก็คือขอย้อนหลังนิดนึงพรีเมียร์คือคุณรักษายอดแค่ร้อยเดียวแล้วคุณแค่มี2 executiveเอสเอ็นดีคือใครครับก็คือคนที่มีคะแนน 2,000 แค่2ข้างเท่านั้นเองนะครับตรงนี้พรีเมียร์สามารถรับไปได้ 1.25% ของออเซลทั่วโลกทำยังไงครับหมายความว่าถ้าวันนี้บริษัทมียอดขายเฉลี่ยประมาณเดือนละ 6-7,000 ล้านอันนี้บาทแล้วนะครับเฉลี่ยมาแล้วเพราะว่าปีละ 2,000 กว่าล้านต่อปีในเหรียญ นะเพราะฉะนั้นเนี่ยเขาเอายอดของบริษัทยอดขายไม่ใช่กำไรนะสิ่งที่ผมฟ้าคือยอดขายคูณได้ 1.25 แล้วก็แบ่งเป็นหุ้นให้กับตำแหน่งพรีเมียร์ซิลเวอร์โกลด์ซึ่งบอกเลยว่ามันเป็นตัวเลขที่เยอะมากนะครับที่คุณจะขึ้นไปรับเพราะว่าบางทีเนี่ยพรีเมียร์ใหม่ๆก็ได้หุ้นเท่ากับพรีเมียร์ที่ทำมาสักพักแล้วที่ยอดเยอะกว่าเราแบบนี้ดีไหมครับ ดีนะครับยิ่งถ้าคุณตำแหน่งสูงขึ้นคุณก็จะได้หุ้นที่มากขึ้นจนไปถึงตำแหน่งไดมอนด์นะครับในโซนของไดมอนด์เนี่ยคุณก็จะได้ออเซล1% ของบริษัทเนี่ยในการแชร์ของไดมอนด์ทั่วโลกเช่นกันหมายความว่าถ้าเกิดคุณเป็นไดมอนด์ใหม่ๆคุณอาจจะเริ่มสตาร์ทสร้างธุรกิจนะครับเหมือนคุณหมอตาอาจจะมีวอลุ่มของธุรกิจแค่ล้านต้นไม่กี่ล้านในช่วงต้นแต่มีไดมอนด์ที่เขาทำมาแล้วก็มีรายได้เป็นก็มียอดเป็นหลักร้อยล้านมีไหมมีอยู่แล้วถูกไหมครับบริษัทเปิดมา12ปีกว่าแต่หุ้นเท่ากันดีไหมครับนั่นหมายความว่าตัวเลขที่คุณจะได้เนี่ยเอาว่ามันเกินกับสิ่งที่คุณทำอ่ะดีไหมครับนะครับเพราะนั้นอันนี้เป็นแผนที่จะทำให้ผมเนี่ยตัดสินใจลงมือทำแล้วก็ลุยตั้งแต่วันนั้นเลยนะครับผมเชื่อว่าหลายท่านเนี่ยที่เห็นในเรื่องของแผนและเข้าใจและมองดีครับเราจะไม่ทิ้งโอกาสนี้ไปเลยแม้ทั้งวินาทีเดียวเห็นด้วยไหมครับเห็นด้วยนะครับแล้วการเริ่มต้นก็ไม่ยากครับเพียงแค่เราเนี่ยเราลบภาพเน็ตเวิร์กเดิมๆไปก่อนเลยนะนั่งคุยไมเซ็ตอะไรก็แล้วแต่เพียงแค่หนึ่งหยดนะครับที่เราใช้แล้วเราประทับใจเราอาจจะเลือกว่าตัวไหนที่เราชอบเป็นพิเศษแล้วเราก็คุยกับผู้คนคุยกับคนรู้จักของเราเขามีปัญหาทางด้านไหนก็หยดตัวนั้นแล้วก็สอนให้เขาใช้ถามว่าสอนให้คนถูแล้วตรงนี้ทำได้ไหมครับได้มีใครทำไม่ได้ไหมครับทำได้นะหยดแล้วดมสอนให้เขาดมนะอย่าให้เขาตาเนี่ยสอนให้เขาได้ประสบการณ์ที่ดีหลังจากนั้นก็สอนให้เขาแนะนำคนอื่นแล้วก็สอนเรื่องแผนรายได้และเรายังมีระบบเรายังมีทีมเรายังมีทุกอย่างซัพพอร์ตความสำเร็จให้คุณด้วย
แบบนี้ดีไหมครับดีนะถ้าเกิดว่าใครที่มองเห็นโอกาสเนี่ยบอกเลยว่าวันนี้คุณโชคดีแล้วก็อยากจะให้ร่วมประสบความสำเร็จไปกับด้วยกันกับพวกเรานะก็สุดท้ายเนี่ยบุคคลที่จะรับอ่ะนะครับว่าเราวันนี้เราได้อะไรแล้วก็ควรจะทำอะไรเนี่ยคงเป็นใครไปไม่ได้นอกจากผู้นำที่ใหญ่ของเราปรบมือให้คุณหมอตาอีกรอบนึงครับขอบคุณมากครับคุณกันรวยอมตะถาวรชอบมากในสกุลนี้สิ่งสำคัญครับพวกเราทุกท่านนะครับทันทีที่ผมตัดสินใจจอยโดยเฉพาะเมื่อ6เดือนที่แล้วจากประสบการณ์ที่เราคร่ำวอดอยู่ในวงการนี้มารุ่นๆ20ปีแรงบันดาลใจอันหนึ่งนะครับผมเชื่ออย่างนี้ผมเชื่ออย่างนี้นะครับว่าแรงบันดาลใจอันหนึ่งเลยก็คือว่าทุกนักการตลาดเครือข่ายเราก็ต้องการประสบความสำเร็จทั้งสิ้นเลยนะวันที่ผมดูไลฟ์สดงานประชุมระดับโลกของบริษัทเมื่อกี้ที่คุณการพูดเรื่องแผนผู้บริหารท่านหนึ่งฟาวเดอร์ท่านหนึ่งพูดนะว่าแผนโดยทั่วไปเป็นแผนที่เขียนขึ้นมาเพื่อให้คนได้รับและเป็นจริงๆไม่ได้เขียนขึ้นมาเพื่อให้เกิดความสวยงามทางธุรกิจเป็นแผนที่ใครๆก็ทำได้เป็นแผนที่เอาง่ายๆเลยครับโดทราเปิดมา12ปีจะ13ปีเดือนเมษายนนี้แล้วเนี่ยนะครับ50กว่าเปอร์เซ็นต์ของผู้ประสบความสำเร็จทั่วโลกวงเล็บนะครับเป็นสตรีด้วยนะครับที่ไม่มีประสบการณ์ทางธุรกิจมาก่อนเลยไม่เคยทำเครือข่ายมาก่อนเลยนะมันแปลว่าอะไรครับมันพิสูจน์ได้เห็นว่าใครๆก็ทำได้เพียงแค่เราเปิดใจแรงบันดาลใจอันหนึ่งตอนที่ผมร่วมธุรกิจเครือข่ายมาย้อนไปเมื่อปี2004แล้วกันนะครับนะมีผู้คนจำนวนมากมายในทีมงานผมมีทีมงานไม่น้อยกว่า50ประเทศทั่วโลกนะเป็นล้านๆคนมีผู้คนจำนวนมากที่มีเขาเรียกมีเป้าหมายมีความฝันมันเป็นแรงบันดาลใจอันหนึ่งที่วันที่ผมเจอโดทาร่าผมจะบอกผู้คนอีกครั้งหนึ่งว่านี่คือไม่ใช่ธุรกิจแห่งความฝันแต่มันเป็นเรื่องของความเป็นไปได้และความจริงที่ชัดเจนมากๆผมไม่เคยเจอแบรนด์ไหนที่มี retention rate สูงขนาดนี้ไม่เคยเจอแบรนด์ไหนในโลกที่มี retention rate สูงขนาดนี้อัตราการซื้อซ้ำแบรนด์ยักษ์ใหญ่ในอดีตเอาประสบการณ์ตรงเลยครับผมมีทีมงานเยอะแยะมากมายแค่บางประเทศเนี้ยแค่ฟิลิปปินส์เนี่ยผมมีดาวไลน์ไม่น้อยกว่า 200,000 คนนะทั่วโลกผมมีเป็นล้านคนแต่อัตราการซื้อซ้ำแสนกว่าคนแปลว่า retention rate ประมาณเท่าไหร่ครับ10นิดนี้แบรนด์ยักษ์ใหญ่ตั้งแต่ A ถึง Z เนี่ยเจ๋งสุดคือไม่เกิน 15% ที่นี่อัตราการซื้อซ้ำสูงกว่าทุกแบรนด์โดยเฉลี่ย 4.5 เท่าแล้วล่าสุดครับปี2020บางประเทศทะลุขึ้นไป 90% ประเทศใกล้บ้านเราที่สุดเลยที่มาเลเซียถือว่าเป็นเมืองมันนี่เกมนะครับทุกธุรกิจที่เป็นเครือข่ายที่เป็นเน็ตเวิร์กไม่มีซักแบรนด์เลยที่โตที่มาเลเซียยกเว้นโดทาร่า80กว่าเปอร์เซ็นต์อัตราการซื้อซ้ำประเทศที่มีอัตราการซื้อซ้ำสูงที่สุดในโลกนั่นก็คือไต้หวันครับผมก็มาดูองค์กรตัวเองผมเริ่มทำมาเดือนนี้เข้าสู่เดือนที่7เดือนแรกไม่อยากจะนับเลยครับไม่มีออยเลยเดือนครึ่งด้วยครับตอนนั้นเราก็ยังไฟล์อัพอยู่ว่าคือจะเลือกไอ้โลจิสติกอันไหนที่จะส่งสินค้าพวกนี้เราไม่เคยมีประสบการณ์เลยอัพไลน์ก็คือมีแต่แค่แคตตาล็อกให้ดูนะคลิปดมออยออนไลน์เคยดมนะผมมาเพราะวิสัยทัศน์ล้วนๆนะครับไม่ใช่ลอจิกจนงิดแล้วก็ไม่มีผลลัพธ์นะครับอันนี้โทษทีต้องพูดตรงๆความหมายก็คือว่าถ้าตัดเดือนแรกออกเนี่ยนะเดือนแรกแทบจะ2เดือนเลยครับเดือนครึ่งเลยผมก็ทำมาเพิ่ง5เดือนอัตราการซื้อซ้ำในทีมใต้ตัวผม90ถึง 95% ไม่เคยเจอแบบนี้เพราะฉะนั้นวันนี้มันมี2สิ่งที่พรูฟถ้าสินค้าไม่ดีจริงอัตราการซื้อซ้ำไม่มีแบบนี้แน่นอน
นะอันที่สองก็คือถ้าไม่มีระบบที่ซัพพอร์ตให้มีการซื้อซ้ำและการเติบโตแบบต่อเนื่องไอ้มุมมองของคนที่ทำธุรกิจแผนธุรกิจที่คุณการพูดไปเมื่อกี้ผมมองอย่างนี้นะครับแม้กระทั่งผู้บริโภคก็สามารถประสบความสำเร็จได้เพราะฉะนั้นถ้าท่านเป็นผู้บริโภคที่นะเขาเรียกว่าบริโภคแบบเข้าใจนะแล้วก็แบ่งปันนะผมมั่นใจดูดีๆตรงนี้นะครับกราฟนี้ผมชอบมากนะอัตราการเจริญเติบโตของดัชนีเนี่ยปี2020ที่ผ่านมาเขาทะลุเกือบ 2,500 ล้านเหรียญทั้งที่เขาอายุแค่12ขวบเท่านั้นเองนะครับนะแบรนด์ยักษ์ใหญ่หลายๆแบรนด์นะที่ผมเองเคยทำมาด้วยบางแบรนด์20ปียังไม่ทะลุพันล้านเหรียญนะครับดูได้เลย Vision for Home ไปดูได้เลยนะครับนะแต่ที่นี่12ปีทะลุ 2,500 ล้านเหรียญแล้วปี2021เนี่ยเขาคาดคะเนว่าจะจบอยู่ที่ 3,000 ล้านเหรียญนะเพราะฉะนั้นวันนี้เนี่ยแล้วสิ่งที่มันเจ๋งสุดๆบริษัทในเมืองไทยตั้งแต่ผมกล่าวตอนต้นจะเปิดซอฟต์ลอนช์ก็คือการเปิดให้ไอ้การเปิดดำเนินการอย่างเป็นทางการ15มีนาพรุ่งนี้แล้วนะครับพรุ่งนี้แล้วนะครับที่ผู้นำจำนวนประมาณ30ท่านจะทำการลันเทสลันหรือเบต้าเทสคือรันในการในเขาเรียกว่าย้ายฐานข้อมูลของผู้นำประมาณ30คนเพื่อทดสอบระบบ10วัน1ถึง10เนี่ยนะครับจะทดสอบระบบ15มีนาคมนี้ถ้าไม่ติดขัดอะไรเปิดอย่างเป็นทางการแล้วเรากำลังอยู่ตรงนี้ครับเห็นหรือยังครับเรากำลังอยู่ในจุดที่บริษัทยังไม่เปิดเลยมันคือของขวัญของนักธุรกิจมันคือของขวัญของนักการตลาดเครือข่ายถ้าผมชวนทุกท่านมองวันก่อนทีมงานผมทีมงานหนึ่งนะครับเป็นเจ้าของคลินิกนะครับเป็นคุณหมอเขารู้จักบริษัท A ลงท้ายด้วยตัว Yนะเขาบอกเจ็บใจตัวเองมากๆเลยตอนนั้นมีเรื่องเดียวเท่านั้นคือวิสัยทัศน์ไม่เปิดมีคนมาชวนเมื่อ31ปีที่แล้วแบรนด์ไหนท่านไปดูเอาเองนะครับนะขึ้นต้นด้วยตัว A แล้วลงท้ายด้วยตัว Y ตอนนี้ทะลุ 20,000 ล้านไปแล้วเขาบอกว่าคนที่ชวนเขาตอนนี้เขาเก็บไปแล้วหลายพันล้าน31ปีนะณตอนนั้นเหตุผลเดียวคือไม่มีวิสัยทัศน์มองไม่เห็นมองไม่เห็นตรงๆเลยนะครับผมมั่นใจอย่างนี้ครับหลายๆท่านที่ตัดสินใจเข้าสู่ธุรกิจนะท่านที่อ่ะคุณกันก็ได้พี่ป๊อตก็ได้ผู้นำหลายๆท่านที่นี่ก็ได้นะบางท่านเข้ามาวันแรกๆเนี่ยคุณทีมนี้ทั้งทีมน่าจะมีคนกันมีสินค้า10ตัวเนี่ยฮะครบนอกจากนั้นนะเขาเรียกว่าวิญญาณอ่อยนะพี่ป๊อปมีอยู่นิดเดียวนะคนนู้นคนนี้มีอยู่นิดเดียวเชื่อไหมครับว่าหลายหลายท่านนะถ้าพูดถึงตำแหน่งทางธุรกิจนะอ่ะคุณการก็ได้คุณโอ๊กก็ได้หลายหลายท่านเนี่ยขึ้นมาครึ่งตารางและแค่เดือนเดียวมาเพราะวิสัยทัศน์ล้วนๆเลยนะครับหลายหลายคนรอให้พร้อมแต่วันนี้คนที่มีวิสัยทัศน์โตไปพร้อมกับบริษัทโตผมทำแบรนด์ยูมาเมื่อ 17-18 ปีที่แล้วสินค้ามีอยู่3ตัวเปิดมาแล้วเกือบ2ปีกับ3ปีนะผมไม่รอให้พร้อมสุดท้ายวันที่ทุกๆอย่างมันพร้อมลองดูแล้วกันนะครับผมแตะ7หลักตั้งแต่เดือนที่8นะผมไม่ได้มีแค่ประสบการณ์ที่แปลว่าระยะเวลาผมทำจริงรู้จริงแล้วก็ประสบความสำเร็จจริงคนเก่งเยอะแยะมากมายที่ไม่ประสบความสำเร็จสิ่งหนึ่งที่เขาไม่มีนั่นก็คือเรื่องของวิสัยทัศน์มองเห็นสิ่งที่เกิดขึ้นถ้าคุณมองเห็นชัดคุณก็จะตัดสินใจแบบชัดเจนวันนี้ผมชื่นชมทุกท่านมากนะครับแม้ว่าทุกๆอย่างยังไม่พร้อมนะไม่ต้องรอให้พร้อมครับถ้าเรารอให้ทุกอย่างพร้อมนะเก้าอี้สำหรับเราที่จะเหมาะสมก็คือก็มีแถวหลังแต่ถ้าเรา
ยังไม่ต้องรอพร้อมคือเก้าอี้แถวหน้าแปลว่าอะไรครับไม่ได้หมายถึงว่าที่ที่นั่งนะครับแปลว่าวิสัยทัศน์การมองเห็นและการตัดสินใจผมเชื่อมั่นอย่างนี้ครับว่า สุดท้ายเรื่องนึงนะวันที่ผมตัดสินใจแล้วผมก็เข้าถึงผู้บริหารเลยนะผมถามเจมว่าคุณพรีดิกคุณคาดการว่าปี2021หลังจากที่บริษัทเปิดไปสัก1ปีเนี่ยคุณตั้งเป้าไว้ที่เท่าไหร่นะเขาบอกว่าปีแรกเนี่ยเราไม่ได้คาดหวังสูงมากนะครับเขาบอกว่าเดือนหนึ่งประมาณสัก15-20 ล้าน12เดือนคูณไปเท่ากับเท่าไหร่ครับไม่กี่ร้อยใช่ไหมครับบางบริษัทนะ10กว่าปียังแค่200อยู่เลยนะแต่ผมบอกกับเขาอย่างนี้จากโกรทเรทที่ผมทำมา6เดือนนะครับตอนนี้องค์กรผมเนี่ยเฉพาะใต้ตัวผมอย่างเดียวนะครับไม่เกี่ยวกับของอัพไลน์นะเกือบ 2,000 คนแล้วครับฉะนั้นถ้าเกิดว่าผมก็บอกว่า 1,000 ยังน้อยไปด้วยซ้ำไปเพราะฉะนั้นใครที่เข้ามาช่วงเวลานี้มันมีนอกแผนการตลาดอีกข้อหนึ่งให้คุณไปหาคนไปปรึกษาไอ้คนที่แนะนำท่านมานะครับนั่นก็คือ Founder Club Member 1% จากยอดขายในประเทศไทยคุณได้หุ้น 1% นะครับตั้งแต่ปีแรกตราบนิรันดร์อันนั้นเขาเรียกว่าฟาวเดอร์ครับบริษัทให้ความสำคัญคนที่เข้ามาในรุ่นบุกเบิกแต่สำคัญที่สุดมันมีจำนวนจำกัดเพียงแค่25ที่นั่งเท่านั้น25แลนกิ้งเท่านั้นนะครับหลังจากที่บริษัทเปิดตัวอย่างเป็นทางการก็คือหลัง15มีนารายละเอียดไปปรึกษาคนที่แนะนำท่านมานะครับแล้ววันนี้นะครับกิจกรรมดีๆแบบนี้เราจะมีในทุกๆวันพฤหัสและวันอาทิตย์แต่ว่าพฤหัสและอาทิตย์หน้าเนี่ยนะคือผู้นำทีมนี้มืออาชีพอยู่แล้วนะผมต้องขออนุญาตเดินทางไปภาคเหนือนะเดี๋ยวทีมงานในภาคเหนือจะน้อยใจนะครับเดี๋ยวเขาน้อยใจเขาจะตัดสินใจขึ้นไดมอนด์ก่อนไอ้และไอ้แซงหน้าไปก่อนนะเพราะฉะนั้นไอ้แทบจะไม่ได้กลับเชียงใหม่เชียงรายเลยนะครับขอเดินทางไปเชียงใหม่เชียงรายแป๊บหนึ่งนะฮะเพราะฉะนั้นเราจะมีอย่างนี้ในทุกๆวันพฤหัสและก็วันอาทิตย์แต่หลังจาก15เป็นต้นไปนะครับทีมเราก็จะจองนะที่ตึกสิงห์คอมเพล็กซ์นะสัก1วันนะทีมหนึ่งน่าจะได้แค่1วันนะครับนะแล้วเราจะโตไปพร้อมๆกันนะครับผมยินดีเป็นที่ปรึกษาให้กับทุกท่านนะครับผมยินดีที่จะทำงานร่วมกับพวกเราทุกท่านและทีมผู้นำในทีมนี้ไม่ว่าจะเป็นคุณกันพี่ป๊อดพี่โอ๊กหรือหลายๆท่านที่ไม่ได้กล่าวถึงในห้องนี้อาจารย์เจริญนะครับทุกท่านนะล้วนแล้วแต่เป็นผู้นำที่มุ่งมั่นทุกท่านโชคดีมากนะครับก็ขอแสดงความยินดีกับทุกท่านวันนี้ทุกท่านได้2อย่างไปแน่นอนเพียงแค่ตัดสินใจและความสำเร็จและเป้าหมายสิ่งที่ท่านต้องการจะเป็นจริงที่นี่แน่นอนโดยทละคือคำตอบขอบคุณมากครับขอบคุณหมอปานะคะแล้วก็ขอบคุณทุกท่านนะคะที่ขึ้นมาแชร์ในเรื่องหลายเรื่องบนเวทีแห่งนี้นะคะวันนี้นะคะถ้าทุกท่านเห็นโอกาสว่าสินค้าดีแล้วบริษัทดีแล้วแผนการจ่ายเงินดีแล้วสิ่งนี้อาจจะเป็นสิ่งที่ทุกท่านมองหาแล้วก็น่าจะเป็นสิ่งที่ช่วยให้ชีวิตของท่านเปลี่ยนแปลงไปในทางที่ดีขึ้นช่วยเหลือคนรอบข้างและคนในครอบครัวให้ท่านมีชีวิตและสุขภาพที่ดีขึ้นถ้ายังไงนะคะเรียนปรึกษาผู้ที่แนะนำท่านมาในวันนี้นะคะโอกาสถ้าไม่กินก็ละลายใช่ไหมคะดังนั้นจุดนี้นะคะเป็นจุดเริ่มต้นที่จะสามารถเปลี่ยนแปลงชีวิตของท่านไปตลอดกาลขอบคุณค่ะปรียาน่าสัมภาษณ์